แผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาว เจ้าอาวาสสมภารเจ้าวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ และก็ขอแสดงความนับถือลุงหนานและป้อน้อยหนุ่มผาจ้อ ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้ศรัทธาญาติโยมก็อาจจะแปลกใจ๋ว่า เออ วันนี้เป๋นวันอังคาร ปกติวันจันทร์วันอังคารนั้นเป๋นรายก๋านของหลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง บ่ใจ้กา หันเนาะ พ่องเปิ้นก็ถาม ก็แม่นละ รายก๋านหลวงลุง แต่ว่าด้วยวันนี้หลวงลุงเปิ้นติดศาสนกิจ เปิ้นติดงานปอยหลวง ปู๊นนะ วัดป่าตองคันธาราม อำเภอป่าซางปู๊น เปิ้นแจ้งมาวันก่อนละ แล้วก็ตะวานี้ก็ท่านจำเริญ โชติธัมโม วัดพระธาตุม่อนปิน อำเภอฝาง ตะวานี้ก็ท่านจำเริญเปิ้นก็จัดรายก๋านแตนไป มาเถิงวันนี้ ก็เป๋นภาระหน้าตี้ของอาตมาภาพตี้ได้มาตกมาแตนหลวงลุงอาตมาภาพเน่อ กู้เตื้อจะได้ยินเสียงตุ๊ลุงยอง แต่ว่าวันนี้ฟังเสียงเณรลาวเน่อ เออ ฟังเสียงเณรลาวไว้ก่อนเน่อ เพราะว่าตุ๊ลุงยองบ่มาเตื้อ จันทร์อังคารหน้าก็คงจะได้ปะเปิ้นเนาะ วันนี้ฟังเสียงเณรลาวเน่อ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายก๋าน สำหรับอาตมาภาพ วันนี้ก็คงต้องอยู่ยาวแถมละ วันนี้นะ 4 ชั่วโมง ก็คือว่าช่วง 3 โมงเถิง 5 โมง แล้วก็ 2 ทุ่มเถิง 4 ทุ่มเนาะ เอาเป๋นว่าอาตมาก็อยู่จั๊กยาวเลยวันนี้ เหมารายก๋าน 4 ชั่วโมง แต่ก็ดีเนาะ มันแบ่งกั๋นไป แบ่งไป ช่วงของผู้กองชัยพร ช่วงของท่านพระครูณัฐพงษ์ ก็ยังได้แบ่งเกิ่งกั๋นอยู่เนาะ ถ้าบ่แบ่งเกิ่งนี่บ่มีอะ เสียงบ่มีละ ศรัทธาญาติโยม ดีนะ เปิ้นแบ่งหื้อเกิ่งนึ่ง แต่ว่ามันก็จ๋ำเป๋นต้องอยู่ยาวนั้นนะ อยู่นี่ก่อน จ๋นกว่าเข้ารายก๋านของตั๋วเก่าเนาะ รายก๋านนี้จะมาปะกับศรัทธาญาติโยม ครูบาอาจ๋ารย์ก็แบ่งกั๋น ครูบาอาจ๋ารย์ก็ปันวันกั๋นคนละวัน คนละวัน อย่างวันจันทร์อังคาร ก็เป๋นรายก๋านของหลวงลุง ตุ๊ลุงยอง วันปุ๊ดเป๋นรายก๋านของท่านบิ๊กบอสเฮา ท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม แล้วก็ท่านหลวงป้อสุเมธธรรมเสวี วันผัดเป๋นท่านมหาสมชาติ ชาตะปัญโญ แล้วก็วันศุกร์ก็ท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เปิ้นจะดำเนินรายก๋าน ก็สลับสับเปลี่ยนหมุนเวียนกั๋น จัดรายก๋านนี้ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 14 กุมภาพันธ์ พุทธศักราช 2566 เดือน 5 เหนือ เดือน 3 ใต้ แฮมอันนี้ 9 ค่ำ พร่ำว่าเป๋นวันอังคาร วันนี้ ถ้าต๋ามภาษาฝรั่ง หรือว่าต๋ามวัยรุ่น เปิ้นฮ้องว่าเป๋นวันแห่งความฮัก นี่ วันนี้นะ เป๋นวันแห่งความฮัก เปิ้นฮ้องว่าหยัง วันวาเลนไทน์ แต่ตี้จริงบ่ใจ้จารีตฮีตฮอยของบ้านเฮา แต่ส่วนมากวัยรุ่นตังหลาย หลายรุ่น หลายรุ่น หลายยุค หลายสมัย เจื้อกั๋นแน่ว่าเป๋นวันแห่งความฮัก เป๋นวันวาเลนไทน์ วันแห่งความฮัก ฮักกั๋นวันนี้ วันพูกผิดกั๋นแถม ถ้าจะเอาแต๊ๆ นะ ศรัทธาญาติโยม กำว่าวันวาเลนไทน์เนี่ย เป๋นวันตี้เปิ้นประหารชีวิตนักบวช ในวันตี้ 14 กุมภาพันธ์ เพราะว่านักบวชต้านนี้มีจื้อว่าวาเลนไทน์ เพราะว่าไปจัดแต่งงานหื้อกับกู้บ่าวสาวกู้นึ่ง คือไปฝืนกฎของเจ้าของนาย เปิ้นก็เลยมีก๋านประหารชีวิต นักบวชจื้อว่าวาเลนไทน์ คนก็เลยเจื้อกั๋นว่าวาเลนไทน์สละเปื้อความฮักใน 14 กุมภา ก็เลยเป๋นตี้มาตี้ไปของจารีตฮีตฮอยของเปิ้นหั้นนะ วาเลนไทน์ วาเลนไทน์ วันแห่งความฮัก กิ๋นบ่หนำกิ๋นนะ ซื้อดอกกุหลาบ ดอกเต้าใดก็ซื้อ เนาะ ดอกเต้าใดก็ซื้อ แล้ววันมาฆบูชาตี้จะเถิงนี่ลอ มีใผกึ๊ดหา วันมาฆบูชาตี้จะมาเถิงเนี่ย แหมบ่กี่วันเนี่ย บ่มีใผกึ๊ดเถิง บ่มีใผล่ำเปิงหา กองหาก้าวันวาเลนไทน์เนี่ย กองแต๊กองว่านะ กองหาก้าวันวาเลนไทน์ วันแห่งความฮัก พ่องก็ตั้งจิตตั้งใจ๋แล้ววันนี้ จะได้กู้ครองเนี่ย ว่ากั๋นไป วันนี้จะได้กู้ครองแล้ว บ่สองก็สาม บ่สามก็สี่ ดู วันวาเลนไทน์นี่ เอาละ อาตมาภาพก็คงจะหยุดเรื่องวาเลนไทน์ เพราะมันบ่ใจ้บ้านเฮา บ่ใจ้บ้านเฮา บ่ใจ้จารีตฮีตฮอยของบ้านเฮาก็แล้วกั๋น เมื่อมาปะกั๋นแล้ว อาตมาภาพก็บ่หื้อคลาดแคล้วเสียเวล่ำเวลา อาตมาภาพก็จะได้เสนอสาระต่างๆ ก่อนตี้จะเสนอสาระต่างๆ นั้น อาตมาภาพก็แจ้งข่าวสารงานบุญเนาะ จะว่าไก๋ก็เหมือนใก้นะ ใก้เข้ามาตึงวันตึงวันละ ก็เนื่องด้วยตางวัดอาตมาภาพ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน จะได้จัดงานประเพณีสรงน้ำพระธาตุ พระเจดีย์พบโชคบุญทวีศรีสันเหมือง หรือว่าพระธาตุเจดีย์ศรีสันเหมือง ในวันตี้ 15 แล้วก็ 16 เมษายน 2566 ซึ่งตรงกับวันปี๋ใหม่ ปี๋ใหม่เมือง หรือว่าวันสงกรานต์เนาะ 15 เป๋นวันพญาวัน 16 วันปากปี๋ บางตี้เปิ้นก็เอา 15 วันเน่า 16 วันพญาวัน อ่ะ ก็แล้วแต่ญาติโยมตี้เปิ้นถือกั๋น แต่ แต่ตางจารีตฮีตฮอยบ่าเก่านั้นเปิ้นก็ถือว่าวันตี้ 15 วันพญาวัน วันตี้ 16 วันปากปี๋ ตางวัดอาตมาภาพก็จะได้จัดงานประเพณีสรงน้ำพระธาตุขึ้น ใน 15 แล้วก็ 16 วันตี้ 15 นั้นก็เริ่มตั้งแต่4 โมงแลงเป๋นต้นไป ก็จะมีก๋านสวดเจริญพุทธมนต์ สวดมนต์ ส่วนวันตี้ 16 นั้นก็หัววัดต่างๆ แห่เครื่องไทยทานเข้าฮ่วมทำบุญ สรงน้ำตลอดทั้งวัน แล้วก็มีซอปื๊นเมืองหื้อฟังเน่อ มีซอปื๊นเมืองภาคก๋างวันเนาะ อันนี้ ต้านเจ้าอาวาสเปิ้นติดต่อ เฮาก็บ่ได้ถามเปิ้นมา แต่ว่าเปิ้นติดต่อซอมา ฉะนั้นศรัทธาญาติโยมก็จะไปลืมเน่อ ไปฮ่วมกิ๋นฮ่วมตานกั๋น หรือว่าใผจะฮับสังฆตาน ใผจะฮับสังฆตานก็แจ้งกับอาตมาภาพเน่อ จะฮับสังฆตาน จะห้าคนเข้าสังกา 10 คนเข้าสังกา ถ้าเอาสังคนเดียวนี่นะ มันจะสังละ300 บาท ศรัทธาญาติโยมจะฮับ ห้าคนเข้าสังกา 10 คนเข้าสังกา หรือว่าจะฮับคนเดียวสังนึ่งก็300 บาท แจ้งอาตมาได้เน่อ 0892140135 แต่ว่าอาตมามีเงื่อนไขว่าอาตมาไม่รับหน้าไมค์ หน้าไมค์จะไปมาโทรว่าขอฮับสังนี่อาตมาบ่เอา เพราะว่า นึ่ง มันบ่มีคนจด สอง มันกิ๋นเวลาของเปิ้นตี้เปิ้นจะโทรเข้า ฉะนั้นอาตมาจึงบ่ฮับหน้าไมค์ ถ้าใผตี้จะฮับสังฆทานกับอาตมาภาพก็แจ้งหลังไมค์ หลังตี้อาตมาออกรายก๋านแล้ว 0892140135 หรือว่า 0837611775 อนุโมทนาบุญกับป้อเมืองแก้ว แม่มาลี นางสาวสายฝน กันทาส้ม บ้านต้งโป่ง ต๋ำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดละปูน โยมป้อโยมแม่บุญธรรมของอาตมาภาพ เปิ้นก็ฮับมานึ่งสัง300 บาท แม่ศรีธร เปรมจิต หนองบัวไชยปราการ แล้วก็แม่สวรักษ์ อภิวงศ์ อันนี้เปิ้นมาฮ่วมกั๋นเน่อ แม่ศรีธรสองสัง แม่สวรักษ์นึ่งสัง จ๋ำนวนปัจจัย900 บาท อนุโมทนาเน่อ สำหรับศรัทธาญาติโยมนะ ตี้ฮับสังฆทาน แม่พรป่าเส้า ต๋ำบลอุโมงค์ อำเภอเมือง จังหวัดละปูน นะ แม่พรป่าเส้านี่ก็เป๋นทีมงานธรรมะคลายเครียด หนึ่งในทีมงานธรรมะคลายเครียด ฮับนึ่งสัง300 บาท อ้าว อนุโมทนาเน่อ อี่แม่เน่อ แม่พรป่าเส้าเนาะ แล้วก็มีแม่คำปัน จอมทัน 100 บาท ป้อสุนทร แม่เกียงคำ กิ่งมงคล นี่ก็ดงบ่าปินหวาน สันปูเลย นี่ก็ฮับ100 บาท อนุโมทนาเน่อ หรือว่าใผมีเต้าใดก็ได้เน่อ ใผมีเต้าใดก็จะฮ่วมทำบุญ อาตมาก็ฮับทั้งนั้น แล้วก็ทุกบาททุกสตางค์ก็เอาเป๋นสังฆทานตึงหมด อันนี้ถ้าใผจะฮ่วม หรือว่าญาติโยมจะฮับเป๋นโฮงตาน มีจิตมีใจ๋ใค่เป๋นโฮงตานได้ก่อต้านอาจ๋ารย์ โฮงตานหยัง โฮงตานข้าว โฮงตานขนม โฮงตานก๋วยเตี๋ยว ข้าวหนมเส้น ข้าวซอย อะหยังก็ได้เน่อ อันนี้ก็ติดต่อกับอาตมาได้ ติดต่อกับอาตมาได้ ถ้าว่า อันบ่เอาสังฆทานจะฮับโฮงตานก็แจ้งตี้อาตมาเนาะ แต่อย่างว่านะ เฮามีเงื่อนไขว่าแจ้งหลังไมค์ หน้าไมค์อาตมาบ่ฮับ มันจะกิ๋นเวลา แล้วมันบ่มีคนจด เอาละเนาะ เมื่อมาอู้กั๋นเรื่องนี้แล้ว วันนี้อาตมาภาพก็จะเอาสาระหื้อมันเสี้ยงในช่วงนี้นะ เพราะว่าช่วงเมื่อคืนบื้นน่ะ อาตมาก็จะบ่ประกาศละ เรื่องของสาระต่างๆ เนี่ย อาตมาจะใจ๊นี่เมื่อวานนี้เหีย ไหนๆ เฮาได้มาใจ๊เมื่อวาน เฮาก็จะประชาสัมพันธ์ในเมื่อวานนี้เหีย หื้อมันเสี้ยงเนาะ เดือน 6 ใก้จะออกแล้วเน่อ ศรัทธาญาติโยม เดือน 6 ใก้จะออกแล้ว ต๋ามโบราณบ้านเฮา เมืองเหนือเฮา ก็จะมีก๋านฝังเกือ เปื้อก๋านลมหลวง ก๋านพายุ ก๋านลมหลวง ต๋ามบ้านเฮาเมืองเฮาเนี่ย เปิ้นถือกั๋นว่าเดือน 6 ออก 1 ค่ำ หรือว่าเดือน 4 ใต้ขึ้น 1 ค่ำ คราวแล้วอาตมาภาพก็แจ้งก้าเดือน 6 เหนือ ปรากฏว่าโยม ทั้งๆ ตี้โยมก็เป๋นคนเหนือเหมือนกั๋น ปรากฏว่าเปิ้นโทรด่าอาตมา ศรัทธาญาติโยม โยมเปิ้นก็ว่าเปิ้นเป๋นคนเหนือนะ แต่เปิ้นคงจะเป๋นคนรุ่นใหม่ เปิ้นบอกว่าบ้านผมเนี่ยเปิ้นว่าเดือน 4 ต้านว่าเดือน 6 ได้จาใด เดือน 6 ก็ต้องพฤษภา เปิ้นโทรด่าอาตมา ก็ขออธิบายว่าเดือน 6 เหนือ เดือน 4 ใต้ ขึ้นมา 1 ค่ำ นี่ อาตมาวงเล็บหื้อแล้วนะ ถ้าวันไหนตี้เจเจเอาเทปออก หื้อฟังต๋ามวงเล็บตี้อาตมาว่านี้ แล้วญาติโยมจะเข้าใจ๋ บ่ต้องได้โทรด่าอาตมาแถม เดือน 6 เหนือ เดือน 4 ใต้ ออก 1 ค่ำ ขึ้น 1 ค่ำเนี่ย โบราณบ้านเฮาจะมีก๋านฝังเกือ เปื้อก๋านพายุลมหลวง ตี้อาจจะมาปั๊ดมาบ้านเฮากา ปั๊ดเรือกสวนไร่นา สวนบ่าลำไย สวนบ่าม่วงเฮากา ฉะนั้น เดี๋ยวก่อนเน่อ สุมาเต๊อะญาติโยม ก็เดี๋ยว ขอขอบคุณสถานีวิทยุตี้เปิ้นฮับสัญญาณ โอ้ย สุมาเต๊อะญาติโยมเหย อาตมาว่ามันเหยี่ยวมันเบาต้องโย่ง แป๋ว่าบ่ได้ขอบคุณสถานีเปิ้นสักกำ ว่าปอจะดีว่าไปหั้นน่ะ สุมา สุมาครูบาอาจ๋ารย์ สุมาต้านหัวหน้าสถานีทุกสถานีเต๊อะ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.5 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของต้านอาจ๋ารย์ ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เจ้าอาวาส ขอขอบคุณนักๆ นะครับ แล้วก็ขออนุโมทนาขอบคุณสถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ต้านอาจ๋ารย์จำเริญ โชติธัมโม วัดพระธาตุม่อนปิ่น อำเภอฝาง ตุ๊ปี้โจ้ แล้วก็ตุ๊ปี้โจ้ตวยเนาะ ขอขอบคุณนะครับ สถานีวิทยุธรรมะของชุมชน ห้วยตองสักเรดิโอ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ 98.75 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อวาปี วรมานิต ต้านอาจ๋ารย์ชวริต ชัยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ 106.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อมงคลวิสิทธิ์ แล้วก็ต้านปลัดอุทัย ทั้งสองต้าน สถานีวิทยุบ้านทุ่งเรดิโอ 89.5 เมกะเฮิรตซ์ โดยก๋านถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ 89.50 อนุโมทนาป้ออุดมเน่อ สถานีวิทยุบ้านแป้นเรดิโอ สถานีวิทยุแม่วางเรดิโอ สถานีวิทยุวัดบุญญาวาส จังหวัดลำปาง แล้วก็หลายๆ สถานีตี้เปิ้นฮับสัญญาณในช่วงบ่าย 3 นี้ รายก๋านสารธรรมยามบ่ายยามแลงเน่อ จื้อรายก๋าน โอ้ วันนี้นะ อาตมาภาพ เมีย หมอบ่ฮับเย็บก่อนแล้วกั๋นวันนี้นะ หน้าแตกจะยับเยิน ศรัทธาญาติโยม รายก๋านก็บ่แจ้งหื้อเปิ้น อยู่ๆ ก็อู้ไปมะ มะ มะ จื้อรายก๋านก็บ่มี ไปบ่ปอบ่ได้ขอบคุณสถานี วันนี้นี่ยุ่งขนาดแต๊ๆ รายก๋านสารธรรมยามบ่ายยามแลงเน่อ 3 โมงเถิง 5 โมงเนาะ อ่ะ ผิดพลาดน้อยเดียวบ่ได้ แก้ไขได้เนาะ ศรัทธาญาติโยม แก้ไขได้ ตะกี้อาตมาภาพอู้ค้างไว้เรื่องก๋านฝังเกือ เปื้อกั๋นพายุลมหลวง วิธีก็ง่ายนะ ศรัทธาญาติโยม วิธีก๋านก็ง่าย ก็คือว่าญาติโยมก็แป๋งเกือเป๋นสี่ปุ้น จะจ๊อกไว้ก็ได้ จะแป๋งควักก็ได้ แล้วก็เฮาจะฝังตึงมุมบ้าน สี่มุมบ้าน สี่แจ่งบ้าน แล้วก็สี่แจ่งของสวนเฮา ถ้าเป๋นไปได้ก็แป๋งแปดจ๊อกหั้น ถ้าว่ามีสวนก็จะเอาไปฝังสวน ก็จะเอาไปฝังตึงบ้านตึงสวนก็แป๋งแปดจ๊อกหั้น เอาอย่างไหนสี่ บ้านสี่ สวนสี่ เนาะ บ้านสี่ สวนสี่ ก๋านฝังก็ขุด บ่ถ้าขุดเลิกอย่างนั้นนาละ ขุดหมอกเอาเกือจ่อมได้เนี่ย บ่ใจ้ว่าขุดจ๋นเป๋นม่อง เป๋นขุมนะ ก็บ่ใจ้ ขุดบ่หื้อบ่ดี หมอกเอาเกือจ่อม หมอกเอาดินกลบได้นี่ก็ปอละ โดยหื้อญาติโยมขุดทิศตะวันออกก่อน ขุดแจ่งตะวันออก แล้วก็มาขุดตางแจ่งใต้ของมุมบ้านหรือสวน แล้วก็ขุดแจ่งตะวันตก แล้วก็มาหาแจ่งเหนือ แจ่งเหนือเนาะ เข้าใจ๋เนาะ ขุดแจ่งตะวันออกก่อน แล้วก็ขุดแจ่งใต้ ขุดแจ่งตะวันตก แล้วก็ขุดแจ่งเหนือ ปอตี้จะเอาเกือจ่อมลงไปได้นั่นนะ บ่ถ้าเอาหยังนักหนาละ ทีนี้ญาติโยมก็เอาเกือมา เกือตี้ญาติโยมหมายไว้นะ ตี้แป๋งเป๋นปุ้น แป๋งเป๋นควัก แป๋งเป๋นจ๊อก แป๋งเป๋นห่อนะ ก็เอามาสี่ห่อ ก็เอา โดยเอาจ่อมทิศตะวันออกก่อนเน่อ จ่อมทิศตะวันออก แล้วบริกรรมว่า อิ ออ่างสระอินี่นะ ออิอิ นี่นะ แล้วก็เอาดินกลบลงไป ฝังลงไป แล้วก็มาหาแจ่งทิศใต้ แจ่งทิศใต้ก็จ่อมเหมือนกั๋น แล้วก็บริกรรมว่า สวา สวอา สวา แล้วก็เอาดินกลบฝังไป แล้วก็หันมาแจ่งตะวันตก ทิศตะวันตก หื้อว่า สุ แล้วก็จ่อม เอาเกือจ่อม แล้วก็ว่า สุ แล้วก็ดินกลบฝังเกือลงไป แล้วก็ทีนี้ก็มาแจ่งเหนือ หรือว่าทิศเหนือ หื้อว่ารวมกั๋น หื้อว่ารวมกั๋น อิสวาสุ อิสวาสุ อันนี้เอารวมอยู่ในทิศเหนือ แล้วก็ต้านจะบริกรรมว่า โอมพุทโธกะนะ โอมธัมโมกะนะ โอมสังโฆกะนะ กะนะแป๋ว่าก้างก่า กะนะแป๋ว่าตะ บ่หื้อมาตางนี้เน่อ จะไปมาหาสวนข้าเน่อ จะไปมาหาบ้านข้าเน่อ เอาอย่างอี้ อันนี้ก็ญาติโยมก็คงเข้าใจ๋เนาะ อันนี้วิธีก๋านฝังเกือ ทิศตะวันออกว่า อิ ทิศใต้ว่า สวา ทิศ ตะวันตกว่าสุ แล้วทิศเหนือนั้นเอาว่ารวดเดียวเลย อิสวาสุ อิสวาสุ อันนี้ก๋านวิธีก๋านฝังเกือของแต่ละปี๋ แต่ว่าต้องทำในเดือน 6 เหนือขึ้น 1 ค่ำเท่านั้น แน่ เดือน 6 เหนือ เดือน 4 ใต้ขึ้น 1 ค่ำเต้าอั้น ถ้าเอาเยียะนอกนั้นบ่ได้กา ก็เฮาฝังก็ได้ แต่ว่ามันจะมีผลหรือไม่อาตมาก็ไม่รู้ เพราะว่าครูบาอาจ๋ารย์เปิ้นประสิทธิ์ประสาท เปิ้นสืบต่อกั๋นมา เปิ้นก็ถือว่า เปิ้นทำในวันเดือน 6 เหนือ เดือน 4 ใต้ออก 1 ค่ำเต้าอั้น สะพ่องมาถามอาตมา ปอเป๋นเดือน 7 ละ อี่แม่บ่ได้ฝังเกือตลอดบ่าเดี่ยว โอ้ อาตมาก็ตึงบ่จ้างจะว่าละ อาตมาบอก บอกแต่เหนอ กู้ปี๋เนี่ยอาตมาบอก บ่ฮู้ว่าจะบอกจาใดละ บอกมาว่าหื้อเอาฝังในวันเดือน 6 ออก 1 ค่ำเน่อ เยียะ สะพ่องเดือนปอแฮมอะมาหาอาตมา พ่องปอเดือน 7 ละมาหาอาตมา อาตมาก็บ่ฮู้จะเยียะใดอะ โยมหังบ่ฟังอะ อาตมาก็บอกแต่เหนอ โยมหังบ่เจื้อเนี่ย แล้วก็อาตมาก็บ่จ้างเยียะใดเน่อ ถ้าหมดวันเดือน 6 ออก 1 ค่ำ อย่างว่าปี๋นี้เนาะ มันจะเป๋นวันตี้ 20 ถ้าวันก๋านนี่บ่ต้องมาถามอาตมาละ วันก๋านนี่มันป๊นวันละ เถิงถามอาตมาก็ตึงบ่บอก เอาไว้ไปใจ๊ปี๋หน้าปู๊น เพราะวันก๋านนี่มันขึ้น 2 ค่ำแล้วเนี่ย วันก๋านขึ้น 2 ค่ำแล้วมันบ่ใจ้แล้วเนี่ย เนาะ อันนี้ก็ญาติโยมเอาต๋ามนี้เน่อ ถ้าบ่เข้าใจ๋หยังก็ถามเอาหลังไมค์เอา ว่าอันเป๋นอย่างใด ถามเอาหลังไมค์ได้ ถ้าหน้าไมค์นี่อาตมาจะหื้อญาติโยมถามปัญหาก้าหยังก้านี่ ถ้าส่วนมากนี่ ถ้าหน้าไมค์นี่อาตมาจะบ่ค่อย อัน อะหยังก็ บ่ค่อยหื้อญาติโยมออกเต้าใด ถ้าจะถาม ถามปัญหาได้ หื้อก๋ำลังใจ๋ได้นะ หื้อก๋ำลังใจ๋ได้ ถามปัญหาได้ แต่อาตมาบ่ค่อย บ่นิยมหื้อว่า เฮาฝังเกือนี่แม่ยังบ่เข้าใจ๋เตื้ออี้นะ ถ้าบ่เข้าใจ๋ก็ขอหื้อโทรหลังไมค์เอา นี่ก็ญาติโยม มันเป๋นจารีตฮีตฮอย ตี้เปิ้นสืบกั๋นมาว่า หน้าเดือน 6 เนี่ย มันอาจจะมีลมหลวง เปิ้นก็จึงกั้งก่ามันไว้ บ่หื้อมันมาหาสวน บ่หื้อมันมาหาบ้าน เปิ้นก็จึงมีก๋านฝังเกือขึ้น บางคนถามอาตมาว่าก็ตี้ทะเลลอ เกือปะเลอะปะเต๋อหยัง มันคนละประก๋าน มันคนละอัน อันนั้นเกือนะมันอยู่กับทะเลอะ แต่เปิ้นเอาทำพิธีหรือไม่ เปิ้นบ่ได้เอาทำพิธีฝัง มันอยู่อย่างอั้นน่ะ มันก็ไปคบไปขาบอยู่อย่างอั้นน่ะ มันคนละอย่างกั๋น เนาะ มันคนละอย่างกั๋น ทีนี้ อาตมาภาพจะบอกคาถากั๋นลมหื้อเน่อ ลมหลวงอาจจะมา บ่าเดี่ยวมันบ่เป๋นหมอก มันใค่มาเวลาไหนมันก็มา ฉะนั้นญาติโยมก็ควรมีติดตั๋วไว้ กั้งก่าติดตั๋วเอาไว้ คาถากั๋นลมหลวง ขออภัยเน่อ สมมุติว่า เฮาฟังฟ้าฮ้อง แล้วก็ฮู้สึกว่าต๊องฟ้ามันบ่เป๋นท่า มันดำมันแดง สีจะบ่เป๋นท่า หันแต่ไก๋นะ หรือว่าฟังเสียงอุดอู้ ถ้าเป๋นพายุลมหลวงเนี่ย เสียงมันจะอุดอู้จากบนฟ้าบ่ หื้อฮ่า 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 แต่ไก๋ ยังบ่มาเถิงเตื้อ หื้อญาติโยมตั้งสติหื้อมั่น ตั้งสติหื้อมั่น แล้วก็ต้องนะโมสามจบ แล้วก็บริกรรมคาถานี้ว่า โอมจ๊างดำกิ๋นข้าวเปือก โอมจ๊างเผือกกิ๋นข้าวสาร โอมจ๊างดำกิ๋นข้าวเปือก โอมจ๊างเผือกกิ๋นข้าวสาร แล้วก็เป่าใส่มือ แล้วก็ขว้างไปยังทิศตังสี่ ขว้างไปทิศตังสี่ ตกออกเหนือใต้ขว้างไป เป่าขว้างติ๊กๆ อะ เป่าใส่มือแล้วก็ขว้างไป เป่าใส่มือขว้างไป บ่ใจ้ว่าลมมาห้างๆ แล้วเป่านะ บ่ได้ อันนั้นแก้บ่ได้ ถ้าเฮาหันแต่ไก๋ วันนี้ต๊องฟ้าบ่เป๋นท่า แล้วก็ฟ้าฮ้องเสียงดังฮือฮ่าฮือฮ่า มันบ่ขะลึ่งธรรมดา มันดังฮือฮ่าฮือฮ่า หื้อเข้าใจ๋ได้เลยว่าอันนั้นน่ะ ลมก่ำลังมา ญาติโยมก็ ตั้งนะโมสามจบแล้วก็เป่าอย่างตี้อาตมาว่านะ โอมจ๊างดำกิ๋นข้าวเปือก โอมจ๊างเผือกกิ๋นข้าวสาร เป่าใส่มือขว้างไป ทิศตังสี่ขว้างไป มันจะบ่มาหาบ้านเฮา มันจะบ่มาหาตี้อยู่ของเฮา มันจะไปตี้อื่น แต่ถ้ามันมาใก้ๆ แล้วญาติโยมเอาไหนบ่ตานไหนนะ ปวดทอกกระเดียอย่างว่าถ้วยขะลงคง เอาจ๊างเผือกจ๊างดำ เผือกดำ เผือกดำ เออ บ่มีสติกั๋นละ พ่องบ่จ้างเยียะใด ฮ้ายๆ หุยๆ พ่องไปฮ้องหาป้อหาแม่ อี่ป้ออี่แม่ ผ่อลมเนี่ย ไปผ่ออะหยังอะ ก็ลม ก็ฮู้อยู่มันลม เออ อี่ป้ออี่แม่ ผ่อลมเนี่ย ไปผ่อมันหยังอะ เปิ้นบ่มีเลยไปผ่อใหญ่ เถิงเปิ้นมีเปิ้นก็ไปจ้างเยียะใด เถิงเปิ้นมีจีวิตอยู่ เออ กูจะไปฮู้กับมึงวะเนาะ สุมาเน่อ ฉะนั้นเฮากั้งก่าไว้ก่อน เฮาหันว่าบ่จับก๋านแล้ว วันนี้ต๊องฟ้าบ่เป๋นท่า หื้อเป่าใส่มือขว้างไว้เลย กั้นมันไว้ ถ้าญาติโยมบ่ได้อะหยัง ญาติโยมปอจ๋ำหัวใจ๋ปารมี 30 ทัศ ปารมีเก้าจั๊นได้ก่อ โอมพุทโธพุทธังกั๋นฮะ โอมธัมโมธัมมังกั๋นฮะ โอมสังโฆสังฆังกั๋นฮะ อี้ก็ได้ หรือว่าญาติโยมจะเอาคาถาจบธรรมก็ได้ โอมเสด็จ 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 เป่าใส่มือขว้างไป ขว้างไปทิศตังสี่ เปื้อก๋านลมหลวง เฮาหันว่าวันนี้ ต๊องฟ้ามันบ่เป๋นท่าฮะ ขะใจ๋ เออ ขะใจ๋กั้งก่าไว้เลย ฮู้สึกว่า เอ๊ะ หันมันบ่เป๋นท่า ขะใจ๋เป่ากั้งก่าไว้ บ่หื้อมันมา นั่น อันเนี้ยมันเป๋นของเก่าโบราณตี้เปิ้นสืบ อาตมาก็เอามาสืบไว้ อย่างน้อยมันก็อาจจะเป๋นตี้ว่าจะเป๋นพยานกับอาตมาว่า เมื่ออาตมาล่วงลับดับขันธ์ไป เปิ้นก่ำลังว่าเปิดหื้อญาติโยมฟัง เออ ผีต๋ายเณรลักษณ์นะกะ เปิ้นสั่งไว้ เปิ้นว่าไว้ในวิทยุ ญาติโยมก็จ๋ำเอาไว้ บอกว่าวิธีฝังเกือ ก๋านเป่า ก๋านลมหลวง เนี่ย อาตมาฝากไว้ ฝากไว้ เมื่ออาตมาวันไหนเนี่ย อาตมาล่วงลับดับขันธ์ไป เจ้าหน้าตี้เปิ้นจะเอามาเปิด เออ เนี่ยเน่อ พอเถิงเดือน 6 มาเปิ้นจะเอามาเปิด พอเถิงเดือน 6 มาเปิ้นจะเอามาเปิด เณรลักษณ์ได้บอกไว้ เออ เมื่อเปิ้นมีอยู่ เนี่ย เขาก็ฝากฝีไม้ลายปากเอาไว้ เออ ฝากฝีไม้ลายปากเอาไว้ เมื่อเฮามีอยู่ พอเฮาบ่มีแล้ว มันจะเป๋นประจักษ์พยานว่า เออ เนี่ย เฮาฝากไว้ ฝีไม้ลายปากเอาไว้ มันจะกิ๋นได้ยาว ศรัทธาญาติโยม มันจะกิ๋นได้ยาวเหลือจีวิตอาตมาก่อน เออ แต๊นะ มันจะกิ๋นลายยาว เพราะมันจะเป๋นตี้ว่า พอเถิงเดือน 6 มาเขาจะกึ๊ดเถิงอาตมาละ เออ ว่าแต่ก่อนเณรลักษณ์เปิ้นได้บอกไว้อี้เน่อ อี้นะ เนาะ แล้วก็วิธีก๋านกิ๋นผักขี้เหล็กลอ อันกิ๋นผักขี้เหล็กนี่ต้องวันเดือน 6 เป็งเน่อ สะพ่องเดือน 5 เป็งใส่ละ ก็บ่ว่านะ ใผจะกิ๋นเมื่อใดก็ตึงบ่ว่า แต่ถ้าจะกิ๋นเป๋นยาเนี่ย ต้องวันเดือน 6 เป็ง เออ ต้องวันเดือน 6 เป็งเต้าอั้น ถ้าจะกิ๋นเป๋นยา เปิ้นว่าในก๋างคืน วัน 14 ค่ำ ระหว่างบ่าย 14 กับเดือนเป็งนะ เวลาบ่ายกั๋น เตวดาจะเอายาติ๊บมาใส่ไว้ตี้ต้นผักขี้เหล็ก ฉะนั้นตื่นเจ๊ามา เฮาต้องไปเก็บเอามา ญาติโยมจะกิ๋นบ่าดายกา จะกิ๋นกับต๋ำน้ำพริกกา จะกิ๋น จะยำกา จะแก๋งกา หรือว่าจะกับต๋ำบ่าม่วง หน้านี้หน้าม่วงเหรอ ต๋ำบ่าม่วงกาหยังกาก็ได้เน่อ ได้ทั้งนั้น มีโยมหลายคนว่าอาตมาภาพ โอ้ ต้านอาจ๋ารย์ บอกคือเปิ้น บ่มีอะ หงอี่แม่ อะหยัง เถิงเวลาแล้วเขาบ่ปั๋นอี่แม่กิ๋น เหลือก้านตอมันกุดุดกระดัด สะพ่องบ่เด็ดอะ เอามีดปัดเอา เหลือก้าต้นมันกุดุด อันนี้ก็ญาติโยมก็เอาบ่าฮ้ายบ่ดีกะ ขอเพียงได้กิ๋นเป๋นยา เออ ได้กิ๋นบ่าฮ้ายบ่ดีก็ปั๋นกั๋นไปพ่องกั๋นเนาะ จะไปเอาคนเดียวได้ไง หงอี่แม่ตึงมีสักปี๋อะ ปี๋ใดก็เป๋นเหลือก้ายอดกุด เออ เหลือก้าตอมันกุดดุด เขาฮูดเหียหมด เพราะอาจ๋ารย์น่ะไปบอกคือเปิ้นกิ๋นผักขี้เหล็ก เขาฮูดเอาหงอี่แม่ไปหมด ปั๋นกั๋นพ่องเนาะ ปั๋นกั๋นปอได้กิ๋นคนเล็กคนน้อยกะ ถ้าใผมีนักก็เยียะ เออ ใผมีนักก็กิ๋นนัก ใผมีน้อยก็กิ๋นมอกเป๋นยุกเป๋นยา ปั๋นเปิ้นพ่อง จะไปฮูดของเปิ้นเกิน เออ ฮูดของเปิ้นเกินก็ล้ำไปเนาะ ปั๋นกั๋นพ่อง อันเนี้ยญาติโยม สะพ่องหัวใสหวดก่อนละ เออ เดือน 5 เป็ง นึ่งหวด เณรลักษณ์นะบอก อ้าว ก๋ายเป๋นอาตมาภาพผิดไปหมดละ แล้วศรัทธาญาติโยมก็สับสน ถามอาตมาว่า เออ อย่างใดอะต้านอาจ๋ารย์ บึดก็เดือน 5 บึดก็เดือน 6 ถามว่าใผว่า มีกะ คนข้างบ้านเปิ้นฟัง เปิ้นบอกว่าต้านอาจ๋ารย์บอกเดือน 5 เป็ง บ่ใจ้ อาตมาบอกตั้ง อาตมาจัดรายก๋านนี้มา จัดรายก๋านวิทยุ 10 กว่าปี๋เนี่ย อาตมาบ่เกยบอกว่าเดือน 5 เป็ง อาตมาบอกว่าเดือน 6 เป็ง เพ็ญเดือน 4 อะ เพ็ญเดือน 4 อะ หรือว่าเดือน 6 เป็งบ้านเฮาเนี่ย อาตมาบ่ได้บอกเดือน 5 เดือน 4 หยังสักอย่างลู่ เออ เออ ญาติโยมเอาจื้ออาตมาไปขายอันนี้ ตังบั่นอาตมาก็บ่ได้อะ ขายหน้าอาตมา ตังบั่นก็บ่หื้ออาตมา ตังบั่นก็บ่หื้อเฮาอะ ขายหน้าเฮา เออ เนาะ ฉะนั้นวันเดือน 6 เป็ง ปี๋นี้จะเป๋นตรงกับวันตี้ 6 มีนาคม 2566 เป๋นวันมาฆปู๋จา ยา อ่ะ อันนี้อาตมาภาพก็ใจ๊เสียงนี้ บอกสาระต่างๆ ฮ้อนเมื่อคืนอาตมาก็จะมีก้ายอดมัน ยอดม้อนมันล้วนๆ นะเน่อ สืบจะต๋ากาเตศน์ธรรมกา หื้อปี้พิสมัยเล่าเจี้ยกาเยียะ มันจะบ่กิ๋นเวลานัก เมื่อคืนอาตมาก็บ่อู้ละ สาระต่างๆ เมื่อคืนอาตมาบ่อู้ละ แต่อาตมาจะอู้เมื่อเนี้ย อู้เหียเมื่อแลงเนี้ย เนาะ วันนี้ มีหลายคน ถามอาตมาว่า ต้านอาจ๋ารย์ มาฆปู๋จาเนี่ย ปกติมันผ่านมาแล้วใจ้ก่อ แม่น แล้วมันเหตุไฉนปี๋นี้มันจึงเป๋นเดือนมีนา ก็มันเป๋นอธิกมาส เนื่องด้วยว่ามันเป๋นอธิกมาส อธิกมาสก็คือเดือน 8 สองหน หรือว่าเดือน 10 สองเตื้อ เมื่อมันเถิงเป๋นอธิกมาส หรือว่าเดือน 10 สองเตื้อเนี่ย วันมาฆปู๋จาก็จะเลื่อนจากเดือน 5 เป็ง ไปเป๋นเดือน 6 เป็ง แต่ว่าเดือนนั้นอยู่อย่างเก่า ถ้าใผจะถือว่าวันนั้นเป๋นวันมาฆปู๋จาก็ได้นั่นนะ บ่เป๋นหยัง แต่ว่าเฮา อย่างสมัยบ่าเดี่ยวเฮาจะต๋ามสากลกั๋นไป ถ้าต๋ามจันทรคติ ถ้าเอาต๋ามจันทรคติ ก็คือมันผ่านไปแล้ว มาฆปู๋จาผ่านเมื่อเดือน 5 เป็งละ ถ้าเอาต๋ามจันทรคติ เพราะว่าจันทรคติเดือน 5 เดือน 5 เหนือขึ้น 15 ค่ำเนี่ย มันเป๋นวันมาฆปู๋จา แต่ว่าในปฏิทินนั้นเปิ้นเลื่อนไป คือเป๋นสากล ตี้เฮาถือกั๋นเนี่ย เฮาบ่ได้ถือกั๋นต๋ามจันทรคติ เฮาถือเอาต๋ามสากล สากลต๋ามปฏิทินว่า ในบ่าเดี่ยวเฮาบ่ได้เอาต๋ามจันทรคติว่า ก็คือว่าเดือนมันก็เลยเลื่อนไปแหม 1 เดือน จากเดือน 5 เป็งก๋ายเป๋นเดือน 6 เป็ง วันวิสาขปู๋จาก็เลื่อนออกไปเป๋นเดือน 9 เป็ง วันอาสาฬหปู๋จาก็เลื่อนไปเป๋นเดือน 10 เป็ง เป๋นเดือน 10 หลัง เดือน 8 หลัง มันเลื่อนไปต๋ามสากล เฮาบ่ได้เอาต๋ามจันทรคติ ถ้าจ๋ำต๋ามตี้จันทรคติก็คือมันผ่านไปแล้ว แต่ต๋ามสากลมันยังบ่เถิงเตื้อ แน่ ศรัทธาญาติโยม ฉะนั้นก็มันเป๋นอธิกมาส เปิ้นฮ้องว่าอธิกมาส มันก็เลื่อนไป อย่างวันงานประเพณีดอยน้อย กู้ปี๋นั้นงานประเพณีวัดพระธาตุดอยน้อย จะเป๋นวันเดือน 8 เป็ง ก็คือวันวิสาขปู๋จา แต่ปี๋นี้วิสาขปู๋จาเลื่อนไปเป๋นเดือน 9 เป็ง แต่ว่างานประเพณีวัดดอยน้อยก็คงเดิม คงเดิม ก็คือเดือน 8 เป็งนั้นนะ คงเดิม ประเพณีเฮาบ่ได้เปลี่ยน คงเดิม แต่ว่าวิสาขปู๋จาเฮาเลื่อนไป นั่น ปี๋นี้เข้าพรรษาล้าขนาด ปี๋นี้นะ เข้าพรรษาล้าขนาด วันอาสาฬหปู๋จาเป๋นวันอังคารตี้ 1 สิงหาคม แล้วก็วันเข้าพรรษาเป๋นวันตี้ 2 สิงหาคม ดู ปี๋นี้นะ มาเดือนสิงหาเปื้อกั๋นนะ ปี๋นี้ ศรัทธาญาติโยม ก็มันเป๋นอธิกมาส อย่างตี้อาตมาว่าไปตะเกียะ เฮาบ่ได้เอาต๋ามจันทรคติ เฮาเอาต๋ามสากล ต๋ามปฏิทินเนาะ อันนี้ก็อู้กับศรัทธาญาติโยมสาธุชนตังหลาย เพราะว่าอี่ป้ออี่แม่เขาเปิ้นฟัง เอ๊ะ อี่แม่ตึงงงนะ แต่ละปี๋ แต่ละปี๋นี่นะ อาจ๋ารย์ว่ากั๋นไปปี๋ใดก็บ่เป๋นปี๋นั้น ก็มันต๋ามสากลน่ะ สากลเปิ้นไปอย่างใด เฮาก็ไปอย่างอั้น เอี้ยแม่เหย ถ้าเอาต๋ามจันทรคติเฮาก็แล้วละ เนาะ ศรัทธาญาติโยมเหย อาตมาจะเล่านิทานสักเรื่องเนาะ ในช่วงตี้เวลาปอเหลือนี้เนาะ อาตมาภาพจะเล่านิทานเหียสักเรื่องก่อน นิทานเรื่องนี้อาตมาภาพหื้อจื้อเรื่องว่าพระประจ๋ำ พระเป๋นตี้เปิ้งของบ้าน วันนั้นอาตมาภาพก็เอาไปเล่า 104 ละกำละ พระเป๋นตี้เปิ้งประจ๋ำบ้าน ก็เมินมาแล้วนะ มีหมู่บ้านหมู่บ้านนึ่ง หมู่บ้านเนี่ยเป๋นบ้านตี้ปลอดศีลห้า บ่มีศีลห้ากับเนื้อกับตั๋ว โอ้ เอาหมดอะ อบายมุขต่างๆ บ่ว่าจะเป๋นฆ่าสัตว์ลักของเปิ้น ประพฤติผิดในก๋าม จุเปิ้น กิ๋นเหล้าเมายา บ้านนั้นนี่มีครบถ้วนอะ เรียกว่าศีลห้าบ่มีกับตั๋ว แต่มีวัดอยู่นะ มีวัดอยู่ก็ตุ๊เจ้าบ่อยู่ ตุ๊เจ้าหนีกั๋นไปหมด แต่ก็มีพระรูปนึ่งไปอยู่ พระรูปนี้ก็พยายาม ตุ๊เจ้ารูปนี้ก็พยายามตี้จะโน้มน้าวจิตใจ๋ของศรัทธาตังหลาย แต่ก็บางคนก็เข้าไปหาตี้เปิ้ง เข้าไปยึดถือไตรสรณคมเป๋นตี้จั้งตี้เปิ้ง แต่บางพ่องก็ยังสนใจ๋ด้วยอบายมุขต่างๆ อย่างตี้อาตมาว่าน่ะ บ่ทำสัมมาอาชีพกั๋น เอ ตุ๊เจ้าก็เลยเยียะใด ลองไปเอี่ยวในบ้านผ่อลอ เปื้อจะสอนเขาตางอ้อม ถ้าไปปะเขาทำผิดหยังก็จะสอนตางอ้อมอีกอะ ทีนี้ตุ๊เจ้าก็ผ่านไปบ้านหลังนึ่ง ปดเต้า สิงไก่ก่ำลังโจนไก่กั๋น ขมักเขม้นเออไก่กั๋น เอาปูเหลืองบ่าเนา ปูเหล้าเก็ดปอบเนาะ โธ่ ก่ำลังเฮฮากั๋น โจนไก่กั๋น เออกั๋น สะพ่องตั๋วได้ก๋านต้ม ว่ากั๋นไป โจนไก่ ตุ๊เจ้าก็เลยยืนอยู่นะ ตุ๊เจ้าก็ยืนอยู่ก๋างกอง ยืนอยู่ถนน ก็เลยปั๋นศีลไปข้อนึ่ง ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ โอ้ ปรากฏว่าหมู่โจรไก่นะ นักเลงไก่ ได้ยินเยียะก็ เออ เฮานี่ก็บ่ดี แต่เอาไก่มาโจรกั๋นไป ปอกึ๊ดฆ่าเปิ้น อ่ะ เลิกกั๋นนะ ไป ตุ๊เจ้าเปิ้นมาโปรดละ อุ้มไก่ปิ๊กบ้านปิ๊กจองก็ไปทำสัมมาอาชีพของตั๋วเก่า ตุ๊เจ้านี่ก็สอนตางดีนะแต๊ ก็ไปแถม ไปปะใส่บ้านหลังนึ่ง ขโมยก่ำลังจะขึ้นบ้านเปิ้นปอดี ตุ๊เจ้าเยียะใด จะเฮะหะเข้าใส่ก็กั๋วมันมีมีด กั๋วมันมีปืน ตุ๊เจ้าก็เลยยืนอยู่ก๋างกองหั้นนะ เอิ้นไป อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ ปรากฏว่าขโมยนั้นฟั่งลงมากราบตุ๊เจ้า ขอสุมาเต๊อะ ผมตั้งใจ๋จะไปลักของเปิ้น ขอบวช ตุ๊เจ้าว่า เอาไว้หื้อเถิงวัดก่อน แล้วจะบวชหื้อ ทีนี้ก็ไปก๋ายบ้านแถมหลังนึ่ง โอ้ อันนี้กู้ ผัวก็นอกใจ๋เมีย เมียก็นอกใจ๋ผัว ก็ไปคนละตี้ ผัวก็บ่ฮักกู้ครอง เมียก็บ่ฮักกู้ครอง ปากั๋นไปกอดไปหวานกับคนกู้ ตุ๊เจ้าก็เยียะใด หันก็อุบาทว์ต๋าเนาะ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ ปรากฏว่าหมู่ตี้ไปกอดไปหวานกั๋นนะ โห เฮาก็นอกใจ๋แล้วเนี่ย นอกใจ๋ผัวนอกใจ๋เมียก็สวะกั๋น ไปบ้านใผบ้านมัน ทีนี้ก็ไปปะใส่ ไปแหมหลังนึ่ง ไปปะใส่คนขี้จุ จุกั๋นไปจุกั๋นมา ปะจะฆ่ากั๋น จะฆ่ากั๋น เออ หั้น ศรัทธาญาติโยม บ่จบก้าเนี่ย อ้าว เดี๋ยวกั๋นเนาะ ปรากฏว่าเขาจะฆ่ากั๋นเพราะจุกั๋น จุกั๋นตกเบี้ยเสียของ เมื่อจุกั๋นตกเบี้ยเสียของเยียะจาใด โอ้ ตุ๊เจ้าก็เลยบอกว่า มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ บอกว่าหมู่จุกั๋นก็ เออ แต๊บ่ะ คิงก็จุ ฮา ฮาก็จุ คิงก็คืนตางกั๋นไป คืนตางกั๋นไป เนาะ อันนี้ได้ตึกสี่ข้อนี้นะ เดี๋ยวข้อสุดท้าย ก็เดี๋ยวชั่วโมงตี้สองเน่อ ชั่วโมงตี้สอง อาตมาภาพจะมาเล่าหื้อใหม่ เพราะว่าจะเล่าแถมบ่ตันละ เวลาเหลือแหมเปิ้มตอกเดียว เวลาเหลือเปิ้มตอกเดียว เอาละ เวลาช่วงแรกอาตมาหมดเพียงเต้าอี้ก่อนเน่อ อ้าว เมื่อเวลาช่วงแรกอาตมาหมด อาตมาพักก่อนนะ ฉันน้ำฉันท่ากั๋นเดียวก่อน วันนี้มีละครหื้อฟังเน่อ มีละครหื้อฟังเน่อวันนี้ เดี๋ยวหลังจากตี้อาตมาเล่าเรื่องนี้จบแล้ว อาตมามีละครหื้อฟัง เอา รอกำเดียวเน่อ อาตมาพักก่อน เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง กคนต้องนอนตี้นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยม สาธุชนคนดีเฮาทุกท่าน มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ซึ่งวันนี้ดำเนินรายก๋านโดยเกล้ากระผมอาตมาภาพ สามเณรรักษ์ ปัญโญนันท์ ก็มาเถิงช่วงตี้สองเนาะ หลังจากตี้พักฉันน้ำไป พักเตียวไปเตียวมาเหียกำ นั่งไปก็ปวดแข้งปวดขา เตียวต๋ามศาลานี่ แวกในห้องส่งนี่ เจเจว่าแล้วไปต๋ามใส่อันโต๊ะนี่เน่อ มาต๋ามเฮาเกยแล้วลูก เอาละ ญาติโยมก็อยากจะฟังนิทานตะกี้ ตะกี้มันค้างไว้ตี้ตุ๊เจ้าไปปะใส่คนจุกั๋น จะฆ่าจะฟันกั๋น ตุ๊เจ้าก็เลยปั๋นศีลข้อตี้สี่หื้อ ก็เลิกกั๋น ขืนตางกั๋น ขอโต้ษขอโพยก็ปิ๊กไปบ้านไปจองกั๋น ทีนี้ตุ๊เจ้า วันนั้นแสดงว่าตุ๊เจ้าตั๋วนี้นะ ตุ๊เจ้ารูปนี้ถ้าจะเตียววันค่ำอะเนาะ ทีนี้มันค่ำแล้วเหรอ ตะวันกาบเกี้ยวแล้วเหรอ ศรัทธาญาติโยม ตะวันกาบเกี้ยวลงละ ตุ๊เจ้าก็ไปก๋ายใส่ร้านปู่แป๊ะ ปู่แป๊ะนี่ขายเหล้าลูก ปู่แป๊ะนี่ขายเหล้า เต้า คนก่ำลังเข้าไปใจ๊บริก๋าร เข้าไปซื้อกิ๋นเหล้ากั๋น ซื้อกิ๋นเหล้า พ่องก็กิ๋น พ่องก็เป๋นฮ้องเพลง พ่องก็หิ้วหิ้วเฮ้วเฮ้ว สะพ่องก็ตี๋กั๋น เอ้า เดือดร้อนกั๋น ปู่แป๊ะก็บริก๋ารเหล้า ใครจะเอากี่ ใครจะเอากี่แก้ว ใครจะเอากี่เป๊กเนาะ มา สะพ่องก็แปะ เดือดร้อนกั๋น ปู่แป๊ะไปทวงเงิน จะฆ่าจะฟันกั๋น ตุ๊เจ้าก็เลยยืนอยู่ก๋างถนนนะ ยืนอยู่ข้างถนนนะ ตุ๊เจ้านะ ก็เลยปั๋นศีล ว่ากำศีลออกมา สุราเมรยะมัชฌะปมาทัฏฐานา เวระมณีสิกขาปะทังสมาธิยามิ โอ้ หมู่บรรดานั่งกิ๋นเหล้า โอ้ แต๊บ่าเฮ้ย กำตุ๊เจ้าเปิ้นว่าแต๊บ่าเฮ้ย มันบ่ดี ไป เฮาปิ๊กก่อไป ก็จ่ายเงินปู่แป๊ะ พ่องก็หมอบ่ได้กิ๋นก็บ่จ่ายอะ ก็จะออกจากร้านปู่แป๊ะไป ปู่แป๊ะขายเหล้า หันตุ๊เจ้ามันโขด เอ้ย ไอ้พระบ้า ไอ้พระระยำ แทนตี้ว่าจะไล่ขายเหล้าหื้อเขาอีก ลังมาพูกอะไรก็ไม่ฮู้ เอ้า คงหนีไปหมด ฮะ เอ้ย ไอ้พระเนาะ ไอ้พระ เหลียวเถอะ เหลียวเถอะ เหลียวอั๊วจะเอายาพิษใส่น้ำหื้ออีกิ๋น อีจะได้ต๋ายไปเสียที เมื่ออีต๋ายแล้วกิจก๋านขายเหล้าของอั๊วก็จะได้เจริญรุ่งเรือง ปรากฏว่า หมู่ขี้เหล้า หมู่ตี้ไปหั้นน่ะ โห ปู่แป๊ะ ปู่แป๊ะนี่อย่างใดเนี่ย บ่าเดี่ยวนี้ แสดงว่าปู่แป๊ะจะฆ่าพระกา พระนี่เป๋นตี้เปิ้งประจ๋ำบ้านเฮานะ โอ้ ปู่แป๊ะนี่บ่ดีลูนี่ เอ้า หมู่เฮาจ้วยกั๋น หามปู่แป๊ะนี่โจ้งลงน้ำ เออ เขาก็ปากั๋นหามปู่แป๊ะ ซ่วยลูย ซ่วยลูย อั๊วไม่ได้ตั้งใจ๋ อั๊วไม่ทัง อั๊วไม่ทัง ซ่วยลูย เออ บ่ได้ บ่หื้อเป๋นตั๋วอย่าง จะฆ่าพระซึ่งเป๋นตี้เปิ้งของเฮากา ไป โจ้งลงน้ำ ซ่วยลูย ซ่วยลูย ซ่วยอั๊วลูย ซ่วยอั๊วลูย โจ้งลงน้ำช่ม หือ ปู่แป๊ะจ๋มน้ำปู้นละ หือ เขาก็เลยปากั๋นจ้วยกั๋นพัฒนาวัดวาแห่งนั้น แล้วก็นิมนต์ตุ๊เจ้ารูปนั้นน่ะ เป๋นสมภารเจ้าวัด เขาก็เลยตั้งจื้อตั้งสมญาว่า พระเป๋นตี้เปิ้งประจ๋ำบ้าน ตั้งแต่นั้นเป๋นต้นมา นี่ ศรัทธาญาติโยม นิทานเรื่องนี้อาจจะเป๋นประโยชน์กับศรัทธาญาติโยม บ่านักก็น้อย เปิ้นสอนหื้อฮู้ว่าจาใด คนเฮาจะต้องมีศีลประจ๋ำ บ่ได้ห้าข้อก็หื้อได้สี่ข้อ บ่ได้สี่ข้อหื้อเหลือสาม บ่ได้สามหื้อเหลือสอง บ่ได้สองหื้อเหลือสักข้อนึ่ง คนใดบ่มีศีลสักข้อ ก็ล้ำไป เออ อะหยังก็เปิ้นว่าน่ะ อันสตรีไม่มีศีลก็สิ้นสวยอะ บุรุษด้วยไม่มีศีลก็สิ้นสีอะเนาะ ตี้เปิ้นว่านั่นนะ เออ ถ้ามีศีลอยู่กับเนื้อกับตั๋วก็อิดเน่อ ศรัทธาญาติโยม ฉะนั้นขอหื้อมีประจ๋ำจิตประจ๋ำใจ๋ เฮาจะประพฤติข้อใด จะเว้นข้อไหน นะ ศรัทธาญาติโยม อันนี้อาตมาก็ฝากไว้เน่อ เป๋นนิทานม่วนๆ เนาะ พระเป๋นตี้เปิ้งประจ๋ำบ้าน ในขณะนี้ศรัทธาญาติโยมก็ก่ำลังฮับฟังรายก๋านสารธรรมยามบ่ายยามแลงนะ วันนี้ก็มาตกมาแตนเปิ้นเน่อ มาแตนตุ๊ลุงยอง วันนี้เณรลาวเน่อ เณรลาวมาแตนตุ๊ลุงยอง เออ เนาะ เอาละ ศรัทธาญาติโยม วันนี้เฮาเล่นละครสั้นๆ บ่เนาะ คลายเครียดไป บางวันเฮาก็เครียดกั๋น เรื่องก๋าน เรื่องงาน เรื่องหยังต่างๆ เรื่องโน่นเรื่องนี่ เรื่องข้างบ้านข้างจอง เออ เฮาก็บ่ม่วนอกบ่ม่วนใจ๋ เฮามาฟังนิทานเป๋นก๋าน ฟังละครเป๋นก๋านคลายเครียดกั๋นแล้วกั๋น หลังจากตี้ฟังละครจบก็ก้อยวางสายเนาะ ฟังละครจบก้อยวางสาย แล้วก็หลังจากจบรายก๋านอาตมาภาพก็ต้านผู้ก๋อง ชัยพร พิมพ์สมุทร เออ เปิ้นก็จะมาดำเนินรายก๋านต่ออาตมา ต๋อนค่ำมาก็จะเป๋นรายก๋านของต้านอาจ๋ารย์ท่านพระครูปรัตน์ณัฐพงษ์ ตะวานี้เปิ้นบ่ได้จัดสักกำเน่อ ตะวานี้นะ ต้านพระครูปรัตน์ณัฐพงษ์ เปิ้นบ่สบาย ตะวา เออ แล้ววันนี้นี่เปิ้นก็ถ้าจะมาจัดอยู่ ต่อไปก็มาเป๋นเล่นละครดีกว่า ละครทีมงานของลุงอ้ายและสหาย ลุงอ้ายและสหาย ต๋ามเดิมเน่อลุงอ้ายเน่อ อ้าว ยกเวทีหื้อ อ้าว สวัสดี สวีดัส คุณผู้ฟังตังหลาย ลุงอ้าย เมินยะ โอ๊ย โอ๊ย เนี่ย มันจั่น มันนี่นะ หล่นเนาะ บ่ฮอกชะ จะไปสนใจ๋มันนะ ลุงอ้ายเล่าของลุงอ้ายไป วันนี้ลุงอ้ายจะเสนอละครคณะลุงอ้าย เรื่องทินเนอร์ ละ วันนี้มาแบบใหม่ลุงอ้าย เรื่องทินเนอร์ อันนี้ลุงอ้ายประสบก๋ารณ์ของลุงอ้ายไปปะเขา ลุงอ้ายไปปะหมู่ละอ่อนสองคน นะ วันนั้นลุงอ้ายไปไหน โอ้ เรื่องมัน ลุงอ้ายก็ไปทำธุระ นะ เข้าไป ไปหันใส่ละอ่อน มันดมอะหยังบ่ฮู้ ลุงอ้ายไปยืนใก้ๆ เป๋นว่ามันดมทินเนอร์ มันว่ามันวาดวิมานบนฟ้าปู้น มันจั๊กฟ้าลงมาว่ะ มันจั๊กฟ้าลงมา มันจั๊กฟ้าลงมาอี้ มันว่าอี้นะ โอ้ แล้วก็ลุงอ้ายก็เลยไปปะมัน มีโอกาสไปปะมัน โวไปปะใส่อะหยังครับ เฮ้ ปี้อ้ายอีกอะ ครับ ปี้อ้ายโวไปปะอะหยังครับ ปอกะ ปอกะ จะไปมันออกอากาศ ปี้อ้าย ไอ้คำอ้ายอีกอะ ใจ้เหรอ จะไปมาโวมาเวิงยิ่งเยอะ เปิ้นบอกว่าเปิ้นแจกกระป๋อง ปี้คำอ้ายโว เพราะว่ามีอะ เนาะ ว่านั้น ลุงอ้ายมีโอกาสจะไปปะละอ่อนสองคน โปดโธ่ โปดโธ่ โธ่ โธ่ มานั่ง พอเขายิ้มใส่กั๋นนะ ฮ่า เฮ้ย เฮาต้องจั๊กฟ้าลงมา มาวาดฮูป นี่ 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 ฟ้าลงมาเป๋นผืนเลย ฮ่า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  ฮ่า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  เอ้ย ก่อนอื่นก็ขอฟืดสักกำเหรอ หยุดก่อนไอ้น้อย โอ้ ลุง โอ้ย ลุง ผมก่ำลังจั๊กดาวมาเนี่ย ได้ดาวมาสี่หน่วย ได้เดือนมาแถมสี่หน่วย ได้ตะวันมาแถมแก่นนึ่ง บ่าเดี่ยวนี้ผมจะจั๊กฟ้าลงมา หื้อฟ้าลงมา จะขึ้นฟ้าได้ง่ายๆ นะลุงนา เอา อะหยังใหญ่บ่าเดี่ยวนี้ ละอ่อนนี่ ไอ้น้อย อี่น้อย หือ สูไปเยียะกั๋นจาใดบ่าเดี่ยวนี้ ไปวาดฟ้าวาดดาวอะหยังของสูเนี่ย เอ ลุงก็มันเป๋นนี่ส่วนตั๋ว ลุงบ่ฮู้เรื่อง นี่สูเอาหยังอะหยังมาดม ฮะ สูเอาอะหยังมาดมนี่เนี่ย ไหน ลุงขอผ่อเหรอ ผมได้ตะวันอยู่ในมือนี่นะลุง ตะวันอยู่ในมือผมนี่ เอ้ย ความฝัน ความเฟื่อง ความเมา อันนี้มันทินเนอร์บ่ใจ้กาน้อย อี่น้อย หือ ก็แม่นละกะครับ ทินเนอร์นั่นแหละลุง โอ้ ลูกเหยหลานเหย ลุงจะบอกหื้อนา มันเป๋นสิ่งบ่ดีเน่อ มันเป๋นสิ่งเสพติด มันเป๋นสิ่งตี้บ่ดี ทำลายสมองและประสาท ดมแล้วก็ทำหื้อเป๋นป้ำๆ เป๋อๆ อย่างตี้สูเป๋นมานี่นะ โอ้ย เป๋นลูกเต้าเหล่าใผ เป๋นลูกใผเหล่าเต้า อย่ามาเยียะอย่างอั้น มันบ่ดีนะลูก อี่ป้อลุงขอบอกไว้ สิ่งเนี่ยมันเป๋นสิ่งเสพติด เมื่อดมเข้าไปแล้วก็ไปทำลายสมองและประสาท โอ้ เอามานี้ เออ เอามาหื้ออี่ป้อนี้ อี่ป้อขอฟืดหน้อย นั่น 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 สอนเปิ้นไปถ้าห้าเฒ่าเฮ้ย บอกเปิ้นเป๋นอย่าง เออ กุยโจทย์ดีก้า ว่ายีว่าแจ๊ ว่าเล่นเขาบ่ใจ๋ มันบ่ดีเน่อลูกเน่อ สิ่งเสพติดตังหลายนี่นะ บ่ว่าจะเป๋นสิ่งอะหยังต่างๆ เนี่ย โดยเฉพาะอย่างยิ่งกาวสามเค อี่ป้อจะสอนกำบ่าเก่าไว้ เออ ป้อครูอำนวยกะลำพัดเปิ้นว่าไว้ อี่นายนาฏน้อง แต่งย่องงามเก๋ ดมกาวสามเค หูดังก๋วงเลิดลึ่ง เออ กาวสามเค หรือว่าทินเนอร์ อะหยังก็จ้าง มันเป๋นสิ่งตี้บ่ดีลูก กลับตั๋วกลับใจ๋เหียเต๊อะ ลูกมีปัญหาอะหยัง ยังบ่ปรึกษาเปื้อนตี้ไว้ใจ๋ได้ หรือว่าบ่อั้น เล่าหื้อลุงฟังผ่อลอ ว่าลูกหลานเนี่ย มีปัญหาอะหยังเถิงต้องมาดมทินเนอร์ หืม ฮ่า ลุงครับ พูดแล้วมันช้ำใจ๋ ฮ่า เดี๋ยวขอแหมหน้อยได้ก่อ บ่ได้เย้า นี่ ขว้าง ขว้าง บ่เอาเย้า ของบ่ดี ผมนี่มันมีปัญหา ป้อแม่ส่งเฮียนก็บ่เฮียน เอากั๋นใจ๋แตกใจ๋ฟุ้ง แล้วบ่าเดี่ยวนี้ผมจะเข้าบ้านก็บ่ได้ ป้อแม่ก็ตัดเป๋นตัดต๋าย บ่หื้อเข้าบ้านลุงครับ ผมก็เลยน้อยใจ๋ แฟนก็เป๋นอย่างเดียวกั๋น ก็เลยจวนกั๋นมาดมทินเนอร์เนี่ยลุง เออ เยียะมันได้อะหยังขึ้นมา ก็ยังเก่งเฮาก็ได้ฟ้าได้ดาวได้หยังพ่องละลุง ลูกเหยหลานเหย ฟังป้อบอกไว้ มันสิ่งเนี้ยมันสิ่งบ่ดีจะไปเอา กลับตั๋วกลับใจ๋เต๊อะลูก ปิ๊กบ้านปิ๊กจองเหีย ป้อแม่เนี่ยจะตัดหัวขั้วแห้งตึงบ่มี บ่มีป้อแม่คนใดจะจังลูก ถ้าลูกกลับตั๋วกลับใจ๋ สารภาพความผิดต่อป้อต่อแม่ ป้อแม่เนี่ยหื้ออภัยลูกเสมอ ปอละลูก จะไปเยียะแถมเน่อ ปิ๊กบ้านปิ๊กจองเหียลูก กลับตั๋วกลับใจ๋เหียลูก อันนี้ลุงหวังดีจึงได้บอกหื้อลูกหื้อหลานเน่อ จะไปดมมันเลยทินเนอร์เนี่ย บ่เอาละลูก เน่อ ขายจะค้าสิ่งใดไม่สน ย่างก้าวของเยาวชน ทุกคนมีสิทธิ์ติดยา ปัญหาอยู่ที่จิตใจ ก้าวหนึ่งผิดไปก้าวใหม่อีกหน งดเสพงดได้ด้วยตน คนเอ่ยคนนินทา คนละที่เดินลุยหน้า ผ่านมาไว้เป็นบทเรียน เป็นบทเรียน เด็กชายคนนั้นดูง่อยเหงา ในมือของเขามีทินเนอร์ เด็กหญิงคนนั้นซึมเศร้า ทั้งเธอและเขาลงทินเนอร์ มันผ่านไปพบประสบเจอ จึงร่ำร้องบอกเธอถึงอันตราย เด็กชายคนนั้นดูง่อยเหงา ในมือของเขามีทินเนอร์ เด็กหญิงคนนั้นดูซึมเศร้า ทั้งเธอและเขาลงทินเนอร์ ฉันผ่านไปพบประสบเจอ จึงร่ำร้องบอกเธอถึงอันตราย เด็กชายคนนั้นดูง่อยเหงา ในมือของเขามีทินเนอร์ เด็กหญิงคนนั้นดูซึมเศร้า ทั้งเธอและเขาลงทินเนอร์ ฉันผ่านไปพบประสบเจอ จึงร่ำร้องบอกเธอถึงอันตราย เด็กชายคนนั้นดูง่อยเหงา ในมือของเขามีทินเนอร์ เด็กหญิงคนนั้นดูซึมเศร้า ทั้งเธอและเขาลงทินเนอร์ ฉันผ่านไปพบประสบเจอ จึงร่ำร้องบอกเธอถึงอันตราย ยุงอ้ายขอฝากไว้แหมข้อนึ่งว่า เมาชีวิตเสียเวลา เมาสุราเสียความสำคัญ เมาก๋านพนันหมดตั๋ว คบเปื้อนจั้วจักหมดความดี ลูกหลานตี้ได้ฟังละครนี้ ก็ขอหื้อเจื้อฟังยุงอ้ายเต๊อะ บ่ต้องไปทำในสิ่งตี้มันบ่ดีเนี่ยลูก ปิ๊กไปบ้านสารภาพผิดกับป้อกับแม่เหีย ป้อแม่ก็จะหื้ออภัย ผิดแล้ว ผิดแล้วแก้ไขใหม่เนี่ยลูกเน่อ จากยุงอ้ายเน่อ จากยุงอ้ายโวเน่อ เนาะ นี่ก็เป๋นละครสั้นๆ เป๋นละครเพลงเรื่องทินเนอร์ เนาะ สมัยก่อนนี่มันบ่มียาบ้าเตื้อ สมัยนั้นทินเนอร์ หรือว่ากาว 3K จะเป๋นตี้นิยมของละอ่อนในยุคนึ่ง เรียกว่าดมกั๋นจ๋นว่าฮูดังบ่ฮู้กลิ่นก็แล้วกั๋นเต๊อะนะ อี่นางนาฏน้อง นุ่งย้องงามเก๋ ดมกาว 3K ฮูดังก๋วงลึดลึ่ง สมัยก่อนเปิ้นว่า อันนี้ป้ออำนวย กะลำพัด เปิ้นแต่งเป๋นกำบ่าเก่าขึ้นมา ฉะนั้นสิ่งไหนตี้มันบ่ดีจะไปเอาเน่อลูกหลานเน่อ บ่ว่าจะเป๋นสิ่งเสพติดทุกอย่าง มันบ่ดีก็จะไปลอง จะไปลอง จะไปเสพไปสูบเนาะ มันจะผลสุดท้ายก็ก๋ายเป๋นคนบ่ดีไปเหีย ก๋ายเป๋นคนชั่วของสังคมไปเหีย จบลงไปสำหรับละครสั้นๆ วันนี้ อาจจะเป๋นคติต่อศรัทธา อาจจะเป๋นคติต่อลูกหลาน เยาวชนตี้เปิ้นฟังอยู่บ่นักก็น้อยเนาะ อ้าว บ่าเดี่ยวนี้ก็ เฮาลองมาวางสายกั๋นบ่ เตื้อว่าเปิ้นจะฟังกาบ่ฟังเนาะ กาว่าเฮาอู้คนเดียวกา กำเดียวเนาะ ศรัทธาญาติโยม เอาละ อาตมาจะลองวางสายผ่อเน่อ ช่วงเวลาเหลือแถมประมาณเกือบเกิ่งชั่วโมง เกือบเกิ่งชั่วโมงนี่นะ ศรัทธาญาติโยมก็ลองโทรมาเน่อ 089 214 0135 กาว่าอาตมาอู้คนเดียว หา อาตมาอู้คนเดียวก่อ โอ้ มีเปิ้นฟังอยู่แต๊ อาตมาก็นึกว่าอู้คนเดียวอี้ เจเจว่าแม่ญิงกาว่าป้อจาย แม่ญิงเนาะ ลองว่านะ เจริญปอน ครับ ไหว้สาครับผม อ้อ น้องเบี้ยวเนาะ ครับ ผมฟังอยู่ครับ ฟังอยู่ ครับ วันตี้ 16 นี่ไปแน่ครับ 16 ไปปะกั๋นเน่อ ครับ จะได้ก็หื้อกำลังใจ๋ตุ๊ปี้ มีสุขภาพแข็งแรงตลอดวันครับ ขอบคุณ ครับ ไหว้สาครับ ขอบคุณ น้องเบี้ยว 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 นักข่าว นักข่าว มาละ เอา วันนี้เตวบุตรแหกเน่อ น้องเบี้ยวเน่อ เจริญปอน ไหว้สาเจ้าเน้อ น้องเอ็นเน้อ แม่เพ็ญ สู้ชีวิตเน้อ คนสู้ชีวิตมาละ จ้า มาแล้ว มาแล้วเน้อ โอ้ ขนาดนี้แต๊ เนี่ย อ่อนกับม่วน อ่อนนิทานกับม่วน มีสาระดีตึงสองเน้อ ครับ ก๋ำลังใจ๋เณรนี่ก๋ำลังใจ๋เจเจเน้อ ก๋ำลังใจ๋เนาะ เจ้า ขอบคุณ เจ้า แม่เพ็ญ คนสู้ชีวิต มาละ คนสู้ชีวิตเฮามาละเน้อ เออ นะ สู่มาเต๊อะ มาสายตี้สาม จากตางใด เจริญปอน เจ้า ไหว้สาเจ้า พระอเนร แม่โทรจากไหน ตาง กก เจ้า อ้อ กก แม่บุญ แหม แม่บุญ เจ้า แม่บุญเฮา ฟังอยู่เน้อ ครับ ฟังอยู่ เจ้า นิทานก็ม่วนเนาะ ครับ เอา วันเฮานี่ก็ม่วนเนาะ นะ ความ ฮู้หลายอย่างจ้ะ นะ เก็บเล็กผสมน้อยนะ แม่บุญ เจ้า ความฮู้หลายอย่างเนาะ ครับ เจ้า บางเกือก็เหียเนาะ ครับ โอ้ เจ้า แต่ในเมืองนี่มันต้องฝังก็ได้เนาะ เออ ก็มันมีตี้ ในเมืองมันมี มันมีตี้ฝัง มันเป๋นหยังอะ เจ้า ตี้ฝัง เอาก๋านลมไป ในเมืองน่ะ เออ เอาคาถาก๋านลมไป เจ้า เออ เอาคาถาก๋านลมไปก็แล้วกั๋น มันมีตี้ฝังลูก เจ้า วันนี้ เออ เจเจตวยเนาะ เจเจก็มาเดี๋ยว มาเนี่ย มีเนี่ย เจ้า ไปฟังอยู่เนาะ บุญจะฟังตอนเนาะ ครับ เจ้า ไหว้สาเจ้า ขอบคุณแม่บุญ แน่ นี่ก็แม่บุญก็นึ่งในทีมงานของธรรมะคลายเครียดของเฮา เปิ้นทำอาหาร ทำกับข้าวแน่ต่างๆ แม่บุญเฮานี่นะ เจริญปอน ไหว้สาเจ้าลูกเณร แม่สาวรักษ์เจ้า แม่สาวรักษ์มาละ เจ้า วันนี้เป๋นตั๋วแทนแม่อันสีทอนนะเจ้า ตั๋วแทนแม่สีทอน แม่สีทอนไปอบรม ครับ แม่ เจ้า เจ้า ก๋ำลังใจ๋ลูกเณรนะเจ้า ก๋ำลังใจ๋เนาะแม่เนาะ เจ้า เอ้า ยินดีอี่แม่ เออ ได้คาถาเกือแล้วเจ้า ได้คาถาเกือแล้วเนาะ เจ้า อีกอะ เจ้า ไหว้สาเจ้า อีกอะ เนาะ เออ ขอบคุณนะแม่ อย่า เผื่ออาตมาล่วงลับดับขันธ์ไป เณรลักษณ์เปิ้นบอกไว้เมื่อเปิ้นบ่ต๋ายเตื้อ แหะ มันก็มีคนสืบอาตมาไปอยู่โลก เจริญปอน ไหว้สาเจ้า จากตังดอย แม่น้อยบ้านตาโทกนะเณร โอ้ แม่น้อยบ้านตาโทกเนาะ เจ้า เออ ฟังอยู่กะม่วนนี่แต๊เณร ฟังอยู่ ฟังอยู่ เออ ทินเนอร์อะ เออ ทินเนอร์บ่าเก่าอะ ทินเนอร์บ่าเก่าเนาะ เออ แม่น้อย แม่น้อย แม่น้อยหื้อก๋ำลังใจ๋เนาะ หื้อก๋ำลังใจ๋เน่อ แหมบึ้นถ้าเอาน้ำมนต์เน่อ จะเอาน้ำมนต์เลยบึ้น บึ้นก่ะ ถ้าท่านออกไหนขึ้นดารุณีเลยบึ้น เออ น่ะก่ะ ก็ขึ้น บุญญาบัตรจะได้อะ ได้ก่ะ ได้ก่ะ ได้อยู่ เดี๋ยวบุญ จัด อ่ะ เน้น ฮะ เดี๋ยวบุญจัดนะ ได้ขึ้นดารุณีนะเจ้า เออ เออ เอาไหน ฟังไหนได้ก็เอาหั้นน่ะเน่อ เจ้า เออ ยินดี เป๋นก๋ำลังใจ๋เน่อ อ้าว ยินดีอี่แม่น้อยเน่อ เจ้า แม่น้อย แม่น้อย ตาโทก โกโด ลำปาง ไอ้ เออ ตาโทก ลำปางจ้ะ ครับ ครับ อ้าว ยินดีเน่อ แม่น้อย วางสายหื้อจิม กดวางหื้อจิม เจ้า กดวางหื้อจิม สุมาเต๊อะ เออ ขอบคุณ แธงกิ้ว เจริญปอน เอาแม่ฟัง เออ แม่ปานีกะ บ่ใจ้เจ้า ศรีโพธารามเจ้า อ๋อ แม่สุแก้ว ศรีโพธาราม เจ้า สารภี เจ้า แต่บ่ได้จะได้น้ำมนต์แล้วเนาะ บึ้นก็ก้อยถ้าเอาเน่อ เจ้า ครับ เจ้า แม่สุแก้วเฮา โอ้ เฮาก็นึกว่าเฮาอยู่คนเดียวเฮาอี้เนาะ เฮาจะอยู่คนเดียวเจ้า เออ กะศรัทธาก็ยังบ่ละบ่ขว้างกั๋นเต๊อะเนาะ บ่ละเจ้า บ่ละ เออ ขอบคุณเน่อ อี่แม่เน่อ แม่สุแก้วเน่อ เจ้า ครับ ยินดีเน่อแม่ เจ้า ก็เดี๋ยวแม่สุแก้วอันศรีลาภรณ์จะมาละ แม่สุแก้ว ศรีโพธาราม สารภีมาละ เหลือแหมศรีนึ่ง เจริญปอน ไหว้สาเจ้าลูกเณร แม่ฟังอยู่เน่อ จากลำปาง แม่ บ้านไหนน้อยเจ้า แม่น้อย อันนี้ก็แม่น้อยเหมือนกั๋น แม่น้อยอุตุดี เจ้า เออ ตะกี้ แม่ฟังอยู่เน่อ วันนี้จะมาจะได้มาแตนเปิ้นกะ วันนี้มาแตนเปิ้น เปิ้นไปปอยหลวง บึดออกก่อ ออกก่า ออกก่า ก็ลวดเนี่ยก่า ตึงปิ๊กแล้วลูก มื้อแม่เอาน้ำมนต์เน่อ เอา ได้เลย เจ้า กี่โมงออกก่า ก็ว่าเต้ากู้เตื้อนะก่า 8 โมงเมื่อคืนนะก่าเนาะ เจ้า เจ้า ดารุณีนะเนาะ ครับ เต้ากู้เตื้อนะก่า เจ้า เจ้า เอ้า ยินดีอี่แม่เน่อ เป๋นก๋ำลังใจ๋เน่อ แม่เน่อ เออ ยินดีแม่น้อยอุตุดีเน่อ เจ้า เจ้า ไหว้สา แม่น้อยอุตุดี เจ้า นี่ก็ โอ้ กึ๊ดเติงหา ได้ยินจื้อแม่น้อยก็มากึ๊ดเติงหาแม่น้อยสุขสบายเน่อ แต่เปิ้นก็สุขสบายไปละ บนสัมปรายภพเนาะแม่น้อยเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านอาจารย์เณรลักษณ์เจ้า แม่พร แม่พร เจ้า ป่าบงเวียงฝาง อย่างตี้ท่านว่าอันคาถาเกือ ฝันเกือน่ะ แม่พันจดไว้ตั้งแต่ปี๋แล้ว สุดแล้วละเจ้า โอ้ อันน่ะก่า น่ะก่า อันน่ะ เจ้า จดไว้แล้วบัด เออ นะ แม่จดไว้ แม่ก็เอาปัน ใผตี้บ่ได้ก็บอกหื้อเปิ้นเน่อ เจ้า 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 โอ้ ยินดีอี่แม่พรนักๆ เน่อ แม่พรเน่อ เจ้า กราบไหว้สานะเจ้า อายุมั่นยืนยาวเน่อ แม่พรป่าบง ฝาง เวียงฝาง โอ้ ศรัทธาญาติโยมก็บ่ละกั๋นเต๊อะเน่อ เจริญปอน ไหว้สาเจ้าลูกเณร อันนี้ แม่บัวคลี่ท่าโพธิ์เน่อ โอ้ แม่บัวคลี่ท่าโพธิ์หายไปไหนตั้งเมินน่ะแม่ โอ้ อยู่บ้านเนี่ย มันโทรติดยาก หัวมือป๊อกแป๊บขนาดแม่วันแม่คืนแม่เลย ขนาด วันนี้ขึ้น 101 ก็ขึ้น มจร เปิ้นได้ฮับสัญญาณ แม่ก็เลยโทรหานี่ว่า เออเนาะ ถ้าเมื่อคืนนี้ เสียกะมาหาสมชาติไง เมื่อคืนนี้ลู่กั๋นเนาะ เออ โอ้ เมื่อคืนนี้ลู่กั๋นเนาะ ลู่กั๋น โอ้ เออ ตี้ฟังเกียร์เนี่ย มันกำสุดท้ายมันกำหยังก่อ แม่จดไว้กู้ปี๋แล้ว แหะ ลืม แม่จดไว้ แม่เอาไว้ไหนอ่ะ จดไว้แล้วแม่เอาไว้ไหนอ่ะ โอ้ มันอยู่ในโทรศัพท์ ไปเซาะหาปะปะ เออ เซาะหาเต๊อะ มันตึงมีหั้นนะ มันตึงมีหั้นนะ เซาะหาเต๊อะ เน่อ อิ สวา แล้วก็สุ เออ อิ สวา สุ เนาะ ก็ถูกแล้วเหรอ ถูกแล้วแหละ เออ ก็ถูกแล้วเหรอ โอ้โห เปิ้นได้ยินกั๋นวันนี้ โห เปิ้นดีใจ๋ ได้ยินเสียงอันลูกเณร เออ เอา เอา เออ เออ เหมาะตี้วันวาเลนไทน์นี่ ไปวันของเฮาตี้ไหนเนาะ เออ น่ะก่ะ โอ้ น่ะ น่ะ วันแห่งความฮัก หื้อฮักกั๋นเน่อ ไปด่ากั๋นเน่อ ไปแอ่วลำปางฮะ เออ ถ้าได้ไปจะไปแอ่วหาเน่อ เจ้า เอา ยินดีเน่อแม่เน่อ เจ้า เจ้า อ้าว มา 089-214-0135 089-214-0135 เจริญปอน นมัสการเจ้า ยายพร ยายพรปิดวิทยุก่อน ยายพรปิดวิทยุก่อน มันไปสูนกั๋น อ่ะ แหะ เออ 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 ของยายพรนี่เป๋นทูมูฟ เอาละ ยุ่งละยายพร ของยายพรนี่เป๋นระบบทูแล้วเนี่ย ถ้าเวลาพักสาย ทุง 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 อ่ะ เออ เดี๋ยวจะไปแอ่วหาเน่อยายพร จะไปถามตี้วัดหั้น เจริญปอน ไหว้สาเจ้า นี่แม่มะลิวัลย์ บ้านแม่อายนะเจ้า แม่มะลิวัลย์ พิเคราะห์งาน ขายนอก ขายนอกเจ้า ขายนอก แม่มะลิวัลย์ว่าจะได้หา ก็ฟังอันเพลงเก่าก็ม่วนอยู่เนาะ ฟังเพลงเก่าก็ม่วนอยู่ บ่มีตี้ไหน ไอ้แม่เหย บ่มีตี้ไหนจะเอามาเล่นละ มันตึงมีโตนเดียวนะ ยกเข้ามาเหียโตน เจ้า เออ ยกเข้ามาเหียโตน อันความตี้ว่ามันตึงเสี้ยงตี้อะ เออ ยกเข้ามาเหียโตน ละอ่อนเขายังบ่ฮู้เนาะ น่ะกะ เดี๋ยวนั้นเปิ้นเปลี่ยนแล้วลูก เป๋นยาไอซ์ ยาอีเนาะ ยาบ้าลูกเนาะ น่ะกะ ยุคไหนยุคนั้นเนาะแม่เนาะ เจ้า แม่ฟังก็เป๋นก๋ำลังใจ๋เน่อ ครับ เจ้า เจ้า เอา คืนบึ้นก็ฟังใหม่เนาะ เอาคืนบึ้นฟังใหม่เนาะ เจ้า เออ เอา ยินดีเน่อ แม่เน่อ แม่มาริวรรณ แม่มาริวรรณพิเคราะห์งาน ใครนอก โอ้ วันนี้ฝางกับลำปางถ้าจะปอกั๋นนี่ วันนี้เสมอกั๋นเน่อ เออ แม่เหย เออ ฝางกับลำปางถ้าจะเสมอกั๋น เฮาว่านะ เจริญปอน จากตังใด คุณยายเน่อ คุณยาย จากจอมตอง โอ้ คุณยายจากจอมตองนี่เนาะ เจ้า คุณยาย คุณยายทาเจ้า คุณยายทาอี้เนาะ จากจอม ฟังวันนี้บ่ได้นั่งเอาหลานเปิดมาจับใส่ โอ้ ม่วนแต๊ม่วนว่า หั้น คนจอมตองบ่เลิกได้ยินสักเตี้ย โอ้ ก็อยู่ใก้หั้นน่ะ อยู่ใก้ห้วยตองสักหั้นน่ะ ยังบ่ได้ยินกำเตื้อล่ะ หลานล่ะ โอ้ มันเมากับหลาน เอ้ย เมา น่ะ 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 ฮักลูกปอประมาณ ฮักหลานก็ยิ่งโยด ฮักลูกเต้าหน่วยบ่ อย่างนึ่ง เบิดอย่างนึ่งนะแก เออ ฮักลูกเต้าบ่ตาน ฮักหลานเต้าผืนเสื้อ เจ้า เจ้า แม่จื้อแม่ เออ แม่จื้อแม่หยังก็แม่ทา ครับ แม่ตาเนาะ เออ เอา เมื่อคืนบึ้น แม่น่ะนะ คืนบึ้น แม่นะ เออ 70 แล้ว 70 เนาะ เจ้า เอา คืนบึ้นฟังแหมเน่อ คืนบึ้นเปิดเครื่องเนี่ยเน่อ หมายขึ้นเนี่ยเน่อ เจ้า เออ เนี่ยกะ เนี่ยกะ คืนบึ้นหมายเอาเน่อ เจ้า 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 จอมตอง ขนาดห้วยตองสักอยู่ใก้หูหั้นน่ะแม่เหย เฮาก็ตึมจ้างว่า ยายแม่ว่าบ่ได้ยินกำเตื้ออี้นะ เจริญปอน ไหว้สาเจ้า แม่ศรีพันธุ์ ป่าไม้แดงดอยสะเก็ดเน่อเจ้า เอ้า แม่ศรีพันธุ์ ป่าไม้แดงดอยสะเก็ด เดสะกอย แม่ได้หมดแล้วเน่อ ได้หมดแล้วเนาะ ได้หมดแล้ว ได้ทั้งฝังเกลือ ได้ทั้งคาถาฝังเกลือ ได้ทั้งน้ำพริกเดือนหกเป็ง ได้หมดแล้วเจ้า น้ำพริกผักขี้เหล็กกะ เจ้า น้ำผักขี้เหล็ก น้ำพริกเดือนหกเป็งนั่น น่ะ น้ำพริกเดือนหกเป็งตี้ไหน เฮาบ่ได้บอกน้ำพริกลูก ก็แม่มาได้ยินนั่น ลูกเณรว่า อันกิ๋นกับน้ำพริกก็ได้ เออ แม่ก็เพิ่งว่า ถ้ากิ๋นกับน้ำพริกก็มีอย่างเดียวเต้าอั้นน่ะ เออ นั่นน่ะกะ เออ น่ะกะ ลวก เออ เนาะ เออ ได้ไปฮู้ของเปิ้นจะเสี้ยงนะ ปานเปิ้นกิ๋นพ่อง เออ ของแม่มีในบ้านนี่ อ๋อ แม่เอามาปลูกไว้ในบ้าน เออ ดีละกะ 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 เจ้า เอามาปลูกไว้ในบ้านนี่ เออ เอา ยินดีแม่ศรีพันธุ์เน่อ เจ้า เจ้า ดูแลตั๋วเองเน่อ แม่เป๋นก๋ำลังใจ๋หื้อนะคะ อ้าว ยินดีเน่อ แม่ศรีพันธุ์ เจ้า อันนี้ก็ดอยสะเก็ด เดสะกอย ป่าไม้แดง เจริญปอน มาจากไหนลูกเณร ยายพร เออ เออ มาลุ้นหยัง ยายพรไปพักสายเปิ้นนี้ ไปกดพักสายเปิ้นนี้ มันเป๋นตุ้งตุ้งตุ้งอะ เออ บ่ได้ยิน บ่ได้ช่องไหนอะ เออ เกียมขนมไว้เน่อ เกียมขนมไว้นะ เดี๋ยวไปเอี่ยว จะไปเอี่ยววันตี้ 19 นี่นะ เออ เปิ้นบ่ได้อยู่วัด เปิ้นมาวันตี้ 19 อะ 19 อยู่วัดกะ ก็เปิ้นจัดวัด พระอาจารย์เจ้าบ้านเข้าวันตี้ 18 อะ เออ ก็น่ากะ เออ ก็เฮา วันตี้ 17 เออ พระอาจารย์เจ้าบ้านเข้าวันตี้ 18 เออ แล้ววัดต่างวัดเข้าวันตี้ 19 อะ เออ ก็เฮาก็ไป 19 อะกะ เฮาก็ไปหั้นน่ะกะเนาะ เฮาก็ไปหัววัดน่ะกะ แล้วก็ลวดเซาะหายายพร โดยยายพร ยายพรถ้าฮับหั้นเน่อ เดี๋ยวไปเอี่ยวบ้านยายพรนะ จะไปเอี่ยวจ๋นได้ละวัน จะไปเอี่ยวบ้านยายพรนะ แล้วก็ถ้ามาหาจงได้ เออ มาหาอาทิตย์ว่าจะมา เออ เกียมขนมไว้เน่อ เกียมขนมไว้นักๆ เน่อ เดี๋ยวไปเอี่ยว จะไปถล่มบ้านยายพรนี่ ขอบคุณเน่อ ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ เปิ้นจะมีป้อยหลวง เออ เนาะ จะไปเอี่ยวเซาะกิ๋นขนมบ้านยายพรเนาะ อ่ะ มีอยู่ก่อแห 089 214 0135 โทรเข้ามา เออ ตะกี้ว่าบ่ตานเตื้ออี้ในแม่เขานะ เมื่อวานนี้สายห่างบ่ห่างนี่แม่เหย เจริญปอน สายถี่แท้ถี่แท้เน่อ เด่นรักเจ้า ฮะ รีบกอบรีบโกย รีบถ่อรีบพาย ตลาดจะวาย สายบัวจะเน่า แม่จันสม โสมเอย โสมงามมาละ มีใผฟัง ปะโธ่ หาว่ามีใผฟัง ปะโธ่ ก็ไปฮู้อะ แน่นแท้แน่นแท้ แม่โทรแล้วไปแซวหลอก ถึงจะติดเนี่ย เออ ปะโธ่ เอาจ๋นได้บ่ ได้หมดแล้วประเดี๋ยวเนี่ย เตรียมจะเดือน 6 เป็งน่ะกะ เออ แม่สม เดือน 6 ออกค่ำ เดือน 6 เป็งเนี่ย ดอก มันตึงมีใน ก็ถาเน็ตขนาดละ มันตึงมีใน เออ มันตึงมีในนี่หมดเนาะแม่เนาะ เจ้า เออ เออ อี้กะ อี้กะ เตรียมตั๋วตลอด เออ ขอบคุณแม่จันสมนะ เป๋นก๋ำลังใจ๋เน่อ ครับ เจ้า อายุมั่นยืนยาวเน่อ เจ้า แม่สมเน่อ เออ เมื่อคืนนี้ลู่กั๋นเนาะ เจ้า โสมเอย โสมงาม นมัสการนะเจ้า ยินดีเน่อ แม่จันสม เอา แม่จันสม เนียมมโน มีไหนศพแม่ข่า โทรมาพ่อง หางดงอะ เออ แม่จันสม เนียมมโน เออ โสมเอย โสมงาม เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด แม่น จากแม่แจ่มเจ้า เอา อี่แม่ แม่ปิดวิทยุแม่ก่อน สุมาเต๊อะ แม่ปิดวิทยุแม่ก่อน เจ้า เออ บ่อั้นบ่ได้ มันหวานกั๋นบ่าเยียะบ่าหยังแม่เหย เจ้า แม่ แม่ดาก็บ่ตาน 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 เมื่อใดก็บ่ตานเนาะ เจ้า แม่แจ่มบ้านหยังแน่ บ้านบนนาเจ้า บ้านบนนาอี้เนาะ เจ้า โอ้ เกยก๋ายไปโล เกยก๋ายไปโล เกยไปตานเตียน โอ้ ไปตานเตียนแล้วก็ไปส่งเณรน่ะหมอ เมื่อแลนี่เณรไปอยู่หั้น ไปส่งเขาเหรอ บ้านบนนานี่ก็ก๋ายอยู่ เจ้า บ่ฮู้จักกั๋นเนาะ บ่ฮู้จักกั๋น แม่จื้อแม่หยัง แม่แดงเจ้า แม่แดงนี่เนาะ เจ้า เออ อี้ก่าได้ฮู้จักกั๋น อี้ก่าเนาะ ลูกเณร เจ้า ฮะ อันแม่บ้านอันนี้ก็ฟังเกียรติ แม่ฟังมา แม่ทำมาปี๋แล้วนี่บ่ได้นะ แม่บ่ได้ยินเมื่อก่อนเนาะ แล้วได้ทำเนาะ เจ้า ทำแม่ปี๋แล้วนี่นะ ปี๋แล้วเนาะ สุดท้ายว่าแต่ก็ อันนี้นะ อิสวาสุ เออ นั่นแหละก็ อันนี้ก็ พุทโธอย่างเงี้ย พุทโธกะนะ ธัมโมกะนะ สังโฆกะนะ เออ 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 แม่จะเอาก็ได้ บ่ใจ๊ก็ได้ อันเนี้ย เจ้า เออ จะใจ๊ก็ได้ บ่ใจ๊ก็ได้ เอ้า ยินดีแม่แดงเน่อ ยินดีนักๆ เน่อ เจ้า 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 เออ นี่ก็แม่แจ่ม แม่ขันแก้วตังสาม เออ แม่ขันแก้วตังสาม มีไหน แม่ขันแก้วตังสาม ไปตังใดมาเน่อ แม่ขันแก้วตังสามนะ อะหยังก่อ แม่แจ่มอะ บ้านหยังก่อ แม่ขันแก้วอะ เออ กึ๊ดใจ๋ก็บ่ออกหั้น เออ อ้าว ใผจะโทรมาตานอยู่เน่อ มีก่อ เหลือเวลาแหม 16 นาที เวลาอาตมามีหลายอยู่ 16 นาที เอาโทรเข้ามาเน่อ 0892140135 เจริญปอน เจ้า ไหว้สาเจ้าพระอาจารย์ นี่แม่พิสมัย ปงยางคก ห้างฉัตร ลำปางนะเจ้า แม่พิสมัย ปงยางคก ห้างฉัตร เจ้า เออ แม่ได้ยินนั่นพระอาจารย์ว่าเตียนฝังเกือเนาะแม่ ทิศตะวันออกเป๋นอิเนาะ เออ แล้วไทยเป๋นสวยเนาะ เออ แล้วอันตะวันตกอยู่ แล้วตางเหนือแม่ได้ยินสักกำ ก็ตางเหนือก็เอา ตางเหนือก็เอาลวดเดียวฮะ ตางเหนือก็คือว่าลวดเดียวหั้น อิสวาสุ ว่าลวดเดียวหั้น อ๋อ เจ้า เจ้า เออ โอ้ แม่ได้ยินพระอาจารย์บอกพระคาถานี่เนาะ อันน่ะ แม่พิสมัยอี้เนาะ ปงยางคก ห้างฉัตร ลำปาง เอา ยินดีแม่เน่อ เจ้า เจ้า สาธุเจ้า สาธุ อ้าว มาแถม โอ้ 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 อี่แม่เหย โอ้ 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 มีก่อนี่ เออ มีบ่น้อนี่ ใผสิโทรหาข้อย เออ มันตึงมีนี่หมดอะ เจริญปอน ฮัลโหล สวัสดีค่ะ นี่โทรมาจากวัดเกาะกลางค่ะ หาดใหญ่ แดด เกาะกลางป่าแดดเนาะ ฟังตุ๊เจ้าประจ๋ำ ประจ๋ำทุกวันเลยเจ้า แต่ว่ามันไม่ได้โทรมา อ๋อ มันไม่ได้โทรมาเนาะแม่เนาะ จ้ะ ก็ได้ฟังเทศน์มั่ง ฟังละครมั่งก็ม่วนอะ ม่วนเนาะ แม่ โยมแม่ชื่ออะไร รายงานตัวหน่อย อ๋อ โยมแม่ชื่อกิมลุยจ้ะ โอ้ กิมลุยวัด อยู่ป่าแดดที่ตรงวัดเกาะกลางเนี่ย อ๋อ แต่ว่าชอบฟังตุ๊เจ้าทุกวัน ทุกวันอะ ฟังทุกวันเลยเจ้า ฟังทุกรูปทุกองค์ แต่ว่าไม่ค่อยได้โทร เนี่ย โทรไม่ค่อยติดจ้ะ ฟังทุกรูปทุกองค์เนาะ จ้า จ้า ใครมาจัดก็ฟังหมด แต่พอเปิดปั๊บก็จะมาสถานีนี้ แล้วก็เฝ้าไปเรื่อยเลยอะ ฟังทุกอย่างที่ ทุกอย่าง ให้ฟัง ก็ฟังนิทานน้อยๆ นิดๆ หน่อยๆ เงี้ย ก็ อย่างเมื่อวานนี้ก็ฟังเรื่องฟางแสนรู้อย่างเงี้ย จำได้แล้ว เมื่อวานเนี่ย วันนี้ก็ฟังเรื่องพานเรื่องอะไรพวกเนี้ยชอบมากเลย อ๋อ จ้า จ้า สวัสดีตุ๊เจ้านะเจ้า ให้กำลังใจนะ อนุโมทนา โยมแม่ โอ้ เปิ้นอยู่ในเวียงเน่อ เออ อี่แม่ กิมลุยอีกอะ เออ เนาะ อยู่ดีมีสุขนะโยมแม่ เจริญปอน จ้า ไหว้สาเจ้า เออ วันนี้มาเต้นหน่อยอะ ฮะ ตุ๊ลุงยองกะ เออ เต้นลุงยองกะ เออ จากสุเปะนะ ฮะ จากสุเปะ สุเปะเนาะ โอ้ แม่จื้อแม่หยัง แม่จื้อแม่หยัง แม่บัวปัน แม่บัวผัน บัวปัน บัวปันนี่เนาะ จ้า โอ้ โทรหาเจื้อบ่เจื้อเนี่ย เมื่อคืน วันนี้ได้จัดอยู่เนาะ จัดอยู่ ก็ตึงจะลวดเนี่ย บ่ปิ๊กแล้ว ก็น่าจะจะปิ๊กมันยังแถมอะ เออ บ่ปิ๊กแล้ว มันก๋าย มันก๋าย เกียมน้ำมนต์ เกียมหยังกะ เออ นั่นแน่เนาะ เจ้าบ่ตานเปิ้นนะ บ่ตานเปิ้น บ่เป๋นหยัง อ้าว ได้ฟังตลอด ฟังตลอด หืม ฟังตลอด เออ แล้วใจ๋อี่แม่เนาะ เออ เมื่อช่วงเณรจัดเมื่อวันตะก่อน ตี้ไปสวนก็เอาไปตวยนะกะ เออ ไปไหนก็เอาไปด้วยเนาะ ขึ้นเขาลงห้วยก็เอาไปเนาะ จ้า อ้าว ยินดีแม่เน่อ แม่บัวปันเน่อ เจ้า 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 เออ แม่บัวปัน นี่เปิ้นก็ว่าเปิ้นโทรประจ๋ำ เออ เปิ้นฟังประจ๋ำ แต่เปิ้นบ่ได้โทร ก็แม่นละ เพราะว่าสายมันแน่นหนา เมื่อวานนี่ขนาดว่าแน่นหนา โยมยังจ่มอยู่นะ เออ ขนาดเมื่อวานนี่บ่ใจ้แน่นใจ้หนาอะ แหะ สายก็ห่างแน่แหะ เออ โยมยังว่าบ่ตานเตื้อเนี่ยนะ แล้วเมื่อคืนน่ะ โยมจะไว้หวังโทรเมื่อคืนนี่ เออ มันตึงอิดหน่อยเน่อเมื่อคืนนะ อาตมาบ่ใค่หื้อโทรเมื่อคืน เพราะว่ามันลู่กั๋น เมื่อคืนนี่มันตึงตี๋กั๋นไปตี๋กั๋นมาหั้นนะ ถ้าเมื่อวานนี่ก็ยังปอดีอยู่ แต่ปอดีก็นักนะ ปอดีก็นักนะ เจริญปอน โอ้ อี่แม่ อี่แม่ปิดวิทยุก่อน โยมปิดวิทยุก่อน ปิดวิทยุก่อน โอ้ มันเป๋นเรื่องละ สุมาเต๊อะ เออ มันเป๋นเรื่องละแม่เหย เออ โยมเหย เจริญปอน ฮะ ครับ สวัสดีครับ ครับ จากตี้ไหนป้อ ฮะ ป้อปิดวิทยุก่อนกะ ปิดวิทยุก่อน ฟังตางโทรศัพท์เอา เอา ฮัลโหล เออ เออ ว่าจะใด เปิ้นบอกคาถากันลมเจ้า อันรถตานะ โอ้ ก้อยถามหลังไมค์เอาเน่อ เออ ป้อจากตี้ไหน โทรจากไหน โทรจากแม่อาว แม่อาวป่าซางเนาะ ว่า ครับ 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 ป้อหยัง ฮะ ป้อหยัง จื้อหยัง หลวงปุ๊ดอะ ฮะ หลวงปุ๊ดอะ วัดสุวรรณวิหาร หลวงปุ๊ดเนาะ เอา ยินดีเน่อ ครับ แหม อี่ป้อหังบ่ปิดโทรศัพท์อะ เอ้ย บ่ปิดวิทยุนะ อี่ป้อนะ เฮานี่เฮาอิดต่างแต๊ๆ ละ บอกหื้อก็บ่ฟังนะ เคี่ยนดีก้า เซ่หยอกดีก้า เจริญปอน อ๋อ ก็เดี๋ยวป้อก็โทรมาหลัง 5 โมงเน่อ เออ อี่ป้อเหย ตี้ป้อบอกหื้อก่อนแล้วละ อี่ป้อ เดี๋ยวก่อนกะ เดี๋ยวหลัง 5 โมงเน่อป้อเน่อ อี่ป้อเหย เออ ก็เดี๋ยวก็โทรมาเน่อ ยองพ่องเหรอ เนาะ เออ แม่พรป่าเส้าฟังก่อนนี่ แม่พร ฮับละเน่อ เรียบร้อยแล้วเน่อ แม่พรเน่อ เออ เจริญปอน ไหว้สาเจ้าลูกเอ้ย แม่บุญหลง บ่ใจ้ เออ ตี้ไหนเนี่ย ปู๊น เดี๋ยวมาเพ่ ลำปางเพ่เจ้า ลำปาง เจ้า แม่หยัง รายงานตั๋ว แม่คำมี บ้านแม่โก๋ง ตำบลบ้านปาง โอ้ อำเภอเมือง จังหวัดลำปาง โอ้ เจ้า บ้านแม่โก๋งนี่เนาะ เจ้า ติดต๋ามลูกเณรอยู่ตลอดเน่อ แม่คำมี แม่คำมี เอาน้ำมนต์ตวย เอาน้ำมนต์ตวย ก็บึ้นก็เอาแถมเน่อ เจ้า บึ้นถ้าน้ำมนต์เน่อ แม่คำมีเน่อ เจ้า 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 สาธุเจ้า เจ้า บ้านแม่โก๋ง เฮาบ่ใค่ไปฮะ เฮากั๋วเขายิงหัว เออ บ้านแม่โก๋งนี่เฮาบ่ใค่ไปฮะ เฮากั๋วเขายิงหัวเฮา เฮากั๋วเขาแวดยิงหัวเฮา เออ โก๋งขะติ๊กยิงหัว โบ๊ะบะ โบ๊ะบะ ว่าเล่นได้เน่อแม่ ไปถือไปตือกั๋นเน่อ เออ ว่าเล่นบ่ดาย ว่าเอาม่วนนั่นนะ อี่แม่เขาไปถือไปตือเฮา เออ คนใดถือเฮาบ่มีข้าวแจ้เน่อแม่ ว่าแต๊ๆ ละ คนใดมาถือเฮานี่นะ ว่าเฮามีสาระมีหยังนี่นะ บ่มีข้าวแจ้ คนใดโขดหื้อเฮาซ้ำหาย มีข้าวแจ้ เออ จะไปโขดหื้อเฮา เออ เจริญปอน ไหว้สาเจ้า แม่สมบูรณ์ บ้านไร่ศิลาทอง โอ้ อำเภอเมือง จังหวัด ลำปาง อำเภอเมืองหะหม้อ เจ้า อำเภอเมืองเนาะ จังหวัดลำปาง เจ้า ลำปางแหนะ เจ้า โทรบ่ได้ก็บ่ติด บ่ได้ ก็สายจัดห้างนะ อี่แม่ว่าบ่ได้เตี้ยนะ เจ้า โอ้ ดู ก็สายห้างได้เป๋นตาใดเต้าเบาแหนะ เออ อี่สัวสุเนี่ยได้เนาะ เออ ได้แล้วนะ เจ้า ได้ เออ เออ ปี๋แล้ว แม่ผังแล้ว 2 ปี๋แล้วลูก แม่ผังแล้ว 2 ปี๋ แม่ก็ผังต่อแหมกะ ปี๋หน้าแม่ก็ผังต่อแถม ผังไปติ๊กๆ เต๊อะ หน้ากะอี่แม่ได้แล้วเหรอ แม่เน็ตเหลือเฮาก่อน เออ นั่นน่ะ เออ เออ แล้วแม่จ๋ำได้ดี ดี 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 เออ อี่แม่ก็สืบเฮาไปแถม วันไหนเฮาบ่มี วันไหนเฮาบ่มีแล้วนะ อี่แม่ก็เอาไปใจ๊ เอายินดีอี่แม่เน่อ ไปฮู้ ไปฮู้จะใดบ่าเดี่ยว คนเฒ่า คนเฒ่าส่งคนหนุ่ม บ่ใจ้คนหนุ่มส่งคนเฒ่าลูกบ่าเดี่ยว แม่เฮา 90 แม่เฮา 90 โอ้ อายุยืนเนาะ เออ อันกะลูกตุ๊อายุยืนอยู่อันน่ะ เอา ขอบคุณแม่เน่อ เจ้า เจ้า ว่าเล่นแม่ไปแม่ ก็วันไหนเฮาตึงว่า เฮาของมันเป๋นสัจธรรมความจริง วันไหนตี้เฮาล่วงลับดับขันธ์ไปอะ อี่แม่ก็จะได้กิ๋น อี่แม่ก็จะได้สืบต่อไป เออ ศรัทธาญาติโยมเหย อยู่ตางใดหา เอาละเน่อ อาตมาจะสต็อปไว้เต้าอี้ก่อนเน่อ เพราะว่าเวลาของอาตมาหมด อันนี้หมดโกกแต๊ๆ ละ ต่อไปเมื่อจบรายการอาตมาแล้วจะเป๋นรายการเล่าสู่กั๋นฟัง ของท่านผู้กองชัยพร พิมพ์สมุทร แล้วก็จะต่อไปด้วยรายการธรรมะบันเทิงใจ๋ของท่านอาจ๋ารย์ท่านพระครูปรัตน์ณัฐพงษ์ ทิตวุฒศิริ กับน้องไนท์ ชินดนัย สายใจ๋ ปะอาตมาแหมกำ 2 ทุ่ม 2 ทุ่มเถิง 4 ทุ่ม ปะอาตมาแหมกำ วันนี้อาตมาภาพขอนำรายการ อำลาศรัทธาญาติโยมไปก่อน กำอันใดตี้อาตมาเขาว่าไปแล้ว มันบ่ถูกบ่ตัดบ่แม่น กำอันใดตี้มันบ่เปิงอกบ่เปิงใจ๋ 10 นิ้ว ขอสุมาต่อครูบาอาจ๋ารย์ ขออภัยกับญาติโยมตวยเน่อ เนาะ อันนี้ก็ ถ้าว่าผิดอันใดอาตมาขอ 10 นิ้ว ขอฮับผิดชอบด้วยตั๋วเก่าเนาะ ข้าพเจ้าขอรับผิดแต่เพียงผู้เดียว อ่ะ อาตมาลาก่อนเน่อ อภิวาทานาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ